صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته ومن تبعهم بإحسان إلى يوم الدين، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. وقال النبي صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. দুরূদ শরীফ পড়ো। الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم، وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم، وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুআজ্জাজ মুহতারাম উলামায়ে কেরাম, বুজুর্গানে দ্বীন আর যুবক ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ রাব্বুল আলামিনর তারিফ তৌসিফর বাদে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানো দুরূদ ও সালাম পাঠাইয়া কোরআনে করিম থাকিন এক আয়াতর আকসর হিস্সা তিলাওয়াত করছি। রহমতুল্লিল আলামিনর পবিত্র বাণী থাকিন এক হাদিসরে পাঠ করছি। আল্লাহ রাব্বুল আলামিন, আল্লাহ রাব্বুল আলামিনর কাছে জজবায়ে ইমানি লইয়া ফরিয়াদ ইলতেজা করিয়ার, আল্লাহ রাব্বুল আলামিন কোরআন আর হাদিসর ভিতরে রইয়া মুয়াফিক মুনাসিব আলোচনার তৌফিক দিতা, আমরা সবরে আমলরও তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। যে আয়াত আমি তিলাওয়াত করছি, আমার নামর তলে দেখছি, অউ টপিক হিসাবে আমারে দেওয়া অইছে, যে টপিকর মুতাল্লিক আমি আয়াত তিলাওয়াত করছি। ই আয়াতো আল্লায় দুই জিনিসর কথা ফরমাইতরা। এক নম্বর, আল্লাহ রাব্বুল আলামিনে তানর হক বাতলাইতরা। وقضى ربك ألا تعبدوا إلا إياه। আল্লায় ইখান ফয়সালা করিয়া দিলাইছইন যে ইবাদত একমাত্র আমরা আল্লাহর করতাম। لا نسجد إلا الله। আমরার মাথারে যে চৌকটো আমরা ঝুকাইতাম, ই চৌকট অইতো আল্লাহর। আল্লাহ ব্যতীত অইন্যর সামনে ঝুকা, অইন্যর সামনে নত অওয়া, অইন্যর সামনে সজদা করা হারাম। ولا نتوكل إلا عليه। আমরা ভরসা আল্লাহর উপরে করতাম। ونستعين به। আর আমরা সাহায্য মদত আল্লাহর কাছে খুঁজিতাম। هو القادر المطلق। আল্লাহ কাদির, هو الخالق, তাইন পয়দা করনেওয়ালা। ونحن المخلوق, আমরা অইলাম মখলুক। هو الرزاق, তাইন রিজক রুটি দেনেওয়ালা, আমরা অইলাম মারজুক। তাইন অইলা কাদির, আমরা অইলাম মকদুর, শক্তিশালী জাত। আল্লাহ রেহেম করনেওয়ালা, রেহেম আমরার উপরেও করবা। এই জাতর উপরে পুরা ইয়াকিন আর ভরসা আমরার রইতো। আর ইয়াকিন আর ভরসা পয়দা অইবো এবাদতর মাধ্যমে। যত বেশি আল্লাহর এবাদত করমু, যত বেশি আল্লাহর সামনে আমরা ঝুঁকিমু, আল্লাহর নাম, আল্লাহর নামর, আল্লাহর জাতর মহব্বত আমরার দিলর মধ্যে গাড়িতে থাকবো, মুজিজান অইতে থাকবো। জনাবে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, "لا يزال لسانك رطبا بذكر الله।" তুমার জবানরে সব সময় তুমি আল্লাহর নাম দিয়া ভিজাইয়া রাখিও, সব সময়। যে সময় তুমার জবানো আল্লাহর নাম থাকবো, এই নামর মিঠাস তুমার দিলর ভিতরে হামাইতে থাকবো। আর দিলো যুদিন আল্লাহর মহাব্বত থাকে, অন্তিম সময়, ইনদান নাজা, সকরাতর সময়, এই নামর মায়া মহাব্বতে কাম আয়। ইনসানর জীবনো এলা এক সময় আয়, যে সময় শরীলর কুনু অঙ্গয় কাম করে না। ডাক্তরেও হসপিটাল থাকিন বিদায় দিলা, অউ কথা কইয়া, "اب گھر لے چلے چلو، 2 گھنٹے یا 3 گھنٹے یا 2 پل یا 3 پل کا مہمان ہے۔" বাড়িত নেউক্কাগি, 2-1 ঘন্টার মেহমান তাইন। শরীলর কুনু অঙ্গয় কাম করে না ই সময়। "والتفت الساق بالساق", পাওর পিন্ডলি পিন্ডলির লগে মারাও বন্ধ অই যাইবো, বাড়িত আনা অই যাইবো, দুনিয়ার থাকিন কানেকশন কাটা অই যাইবো। বন্দা যুদিন মুমিন থাকে, সাতো আসমানর পর্দা সরানি অইবো, যে ঘর তার লগে বানানি অইছে, অউ ঘর দেখবো। যে ছেলে একবার যুদিন খাসি করে, একবার যুদিন গলার আওয়াজ বার করে, কান্দে, চাইর পাঁচ রুম হোসাইটেও থাকলে আপনে যে ঘরো কান্দের, অউ ঘরো আইয়া আপনার পরিবাররে জিগাইন, কিতা অইছে? আইজ অউ বাইচ্চায়, অউ ছেলে, অউ মেয়ে চিৎকার মারি মারি আপনার সামনে কান্দের, "আব্বা, আম্মা", ফিরিয়াও আপনে চাইতরা না, কানেকশন কাটা অই গেছে। ই সময় শরীলর কুনু অঙ্গে কাম করতো না। ডাক্তরে চাবি দিয়া আপনার পাওর তলেও চাইবো, বুড়ি আঙ্গুল থাকিন লই আস্তা শরীল ঠান্ডা অওয়া শুরু অই যাইবো। সকরাতর সময় যুদিন জবানেদি আল্লাহ, আল্লাহর রসুলর নাম জারি অয়, في الدنيا والآخرة, দুনিয়া আখিরাতর মধ্যে আপনে কামিয়াব। আপনার নৌকা ডুবিতে ডুবিতে পার অই যাইবো। আর যুদিন আপনার জবানেদি আল্লাহর নাম জারি অয় না, বেঈমান অইয়া, মুশরিক, মুলহিদ, মুনাফিক অইয়া দুনিয়ার থাকিন উঠিয়া যাও, ঠিকানা জাহান্নাম অইবো। যেটা আল্লাহর নবীয়ে ফরমাইছইন, আখের এতেবার অইবো মৌতর সময়, সকরাতর সময়, কলিমা দুদিন নসিব। العبرة بالخواتيم। এই সময় জবানেদি আল্লাহর নাম যুদিন চাই আমি আর আপনে জারি করতাম, দিলর শক্তি দিয়া, আতর শক্তি দিয়া, ব্লাডর শক্তি দিয়া কুছুয়ে কাম আইতো না। ই সময় দিলো কার মায়া আছে, কার মহাব্বত আছে, কারে বাঁচাইছে ই দিলো, যারে বাঁচাইয়া রাখবো, দিলে পাম্পিং মারবো, অটোমেটিক জবানেদি লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ বারাইবো। বহুত বড় এক নবাব সাব আছলা, তানর একটা তুতা পাখি আছলো। পাখিগুরে তাইন বড় দাম দিয়া লইছইন। লওয়ার রিজন অইলো, এই পাখিটায় আল্লাহ, আল্লাহ, আল্লাহ কইয়া ডাকে। তুতার ময়না পাখির ডাক আল্লাহ কত ভাল লাগে। মানুষ আইতা হামানির পরেও আল্লাহ, বারইতে সময় আল্লাহ, মানষে দেখাত আইতা ই পাখি। একদিন সাহেব উপর তালাত বালাখানাত তাইন আরাম ফরমাইতরা। পাখিয়ে আল্লাহ আল্লাহ তইয়া তার যে ন্যাচারাল যে ডাক আছে, চেউ চেউ কইয়া পাখির যেটা ডাক, অগু দেওয়া শুরু করলো। বালাখানাত থাকি নবাবে কইলা, "পাখিটা তো বড় ধুকেবাজ দেখি, লইলাম বড় টেকা দিয়া, দাম দিয়া, এখন আল্লাহ আল্লাহ ডাকাত অইয়া তার আসল যে ডাক, ফিতরতি যে ডাক, অউ ডাক শুরু করলো।" খুব জলদি উপরে থাকিন তলে আইলা, আইয়া দেখইন যে ফিঞ্জিরাত এই পাখিরে রাখা অইছে, এই ফিঞ্জিরার মুখ খোলা। আর মেকুরে ফিঞ্জুরার মুখ খোলা দেখিয়া তে কইছে, "বিন বুলায়ে মেহমান আমি, আনা দাওয়াতি মেহমান, আর খানি যুদি ইলা প্লেটো থাকে থুয়া, লেট করি লাভ আছে নি?" মেকুর মোটামুটি তার আজরাইল বনিয়া মারি দিছে জাফটা। আর জাফটা দিতেউ ধরছে একদম গর্দনার রগো। মেকুরে দেখছে, আবিয়া তাব, আমি তো মরি যাইমু, শেষ আমার কাম। ও হে জুরে জুরে চিল্লানি শুরু করছে। হালাকি ই সময় তো আরো জুরে আল্লাহ কইতো না নি, অন্তিম সময় আল্লাহ, আল্লাহ আরো জুরে কইতো। ই আল্লাহ, আল্লাহ তো ইয়া ন্যাচারাল যে ডাক, ও ডাক। মালিক সাহেব তলে থাকি উপরে আইতে আইতে মেকুরে তার কাম শেষ করি দিছে। মেকুরে যে সময় দেখলো মালিক বড় টেনশন, গুসায়, আর মেকুর ভাগি গেছে। ফাক্কি যে সময় মালিকে আতো লইল, ফাক্কি তো জান বাহাক অই গেছে, মরি গেছে ফাক্কি। কিন্তু নবাব সাব এক টেনশন, অন্তিম সময় সারা জীবন আল্লাহ আল্লাহ ডাকিয়া আইলো, মেকুরে যে সময় হামলা করলো, ই সময় তো আরো আল্লাহ কইতো। ই আল্লাহ তো ইয়া চেউ চেউ যেটা ন্যাচারাল ডাক আছলে, এগু ডাকে কেনে? ও বালা এক আলিমর কাছে গেলা, গিয়া কইলা, "বুঝছো না নি?" তাইন কইলা, "বুঝছো না নি ব্যাপার কিতা?" কইলা, "জি না।" কইলা, "তুমার দিমাগর পর্দা ইখান মুটা আছলো, ই ওয়াইজ অকলর ওয়াজ, উলামা অকলর নসিহত বুঝো আইতো না। ও আল্লায় তুমার সব থাকিন মায়ার জিনিস মারিয়া তুমারে বুঝাইছো।" কিতা জিনিস? এই যে ফাক্কিরে যেটা আল্লাহ, আল্লাহ শিখানি অইছে, এই আওয়াজ, এই ভাষা জবানো আছলো তার। এগু শিখাইল ভাষা, এগু জবানর ভাষা। অতা লাগিন আইতে যাইতে আপ ডাউনো হে আল্লাহ, আল্লাহ কইতো। কিন্তু তার যে ন্যাচারাল যে ডাক, এগু চেউ চেউ হউ ডাক আছলো। আর অন্তিম সময় দিলর ভিতরে ন্যাচারাল যে ডাক থাকবো, আওয়াজ থাকবো, অকটা বার অইবো। ও ফাক্কিও মরতে সময় তার ন্যাচারাল ডাক ডাকিয়া মরছে। এখন তুমার ভিতরে যুদি তুমি আসলি আল্লাহর মুহাব্বত হারাও, কেউ যুদি তুমার আশপাশ তলকিনও করইন না, এর বাদেও তুমি তুমার লা ইলাহা ইল্লাল্লাহ কইয়া মরবায়। আর যুদি এই দুনিয়া, এই দিলর ভিতরে, এই দিলর দুনিয়াত আল্লাহ, আল্লাহর রসুলর মায়া মুহাব্বত যুদি থাকে না, সারা জাহানর মানষে যুদি সাইডে আইয়া তলকিন করইন, এর বাদেও কলিমা নসিব অইতো না। পাকিস্তানর এক আলু কারবারি, আলু তো খুব চলে না নি? তার দিলো দিমাগর ভিতরে আলু আছলো, আলুর কারবার করতো। রাইত ঘুমাইতেও আলু দেখে, ফজর অওয়ার বাদ থাকিন আলু, রাইত ঘুমাইবার আগ পর্যন্ত, আর রাইত স্বপ্নেও আলুর হিসাব করে। দিলো তো আর কুনু অপশনও নাই আল্লাহর, আলু আলু। পীর জুলফিকার সাব নকশবন্দি দামাত বরকাতুহুমে তান কিতাবর মধ্যে লেখইন, মরবার সময়, সকরাতর সময় আশপাশ পরিবারর মানষে বইয়া আল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ পড়িতরা। হে কিতা কয়? হে খালি কয়, "আলু, আলু, আলু, আলু।" দুনিয়াত আলু কইছে, দিলো আলু হারাইছে, আর মরতে সময়ও আলু বার অইছে। তার ঠিকানা খানো অইবো? জাহান্নাম তার ঠিকানা। আল্লায় ফরমাইতরা, "ওয়াকাদা রাব্বুকা আল্লা তা'বুদু।" তুমার রবে ফয়সালা করি দিছইন, শুনো, এবাদত সিরিফ আল্লাহর লাগি, গায়রুল্লাহর লাগি এবাদত জায়েজ না। আল্লাহর লাগি এবাদত করতাম। যত বেশি আমরা ইবাদত করমু, আল্লাহর লগে সম্পর্ক বাড়িতে থাকবো। কলিমা অলা একটা বাক্য, যে কলিমা পড়িলে আল্লাহর লগে আমরার রিশতা সম্পর্ক স্থাপন অয়। এই এলাকাত আমি আমার জীবনো প্রথমে আইছি। আমার তিনবার আগে যুদি আমি ওবায় গাড়ি লইয়া যাই, আর গাড়ি যুদি আমার অসুবিধা নষ্ট অই যায়, গাঁওর সব ভাইয়াইন্তে দেখবা, অইন্যর গাড়ি যেলা নষ্ট অয়, তানরও তো নষ্ট অইছে। পরিচিত নাই, সম্পর্ক নাই, অতা লাগিন আপনাইন কেউ বাড়িতা না, আগুয়াইতা না। এখন যুদি এই ওয়াজর পরে আমার গাড়ি অনো আইয়া নষ্ট অই যায়, দেখার বাদে ফালাইয়া যাইবা গি নি? মাতইন না ভাই অকল। কেনে? সম্পর্ক অই গেছে। আর সম্পর্কর একটা ফায়দা থাকে। এখন আপনাইনও যুদি হাইলাকান্দি গিয়া হজরতর মাদ্রাসার কান্দাত যুদি কুনু অসুবিধা অয়, আর আমারে যুদি কইন, "মৌলানা, আপনে তো আমরার গাঁওত ওয়াজো গেছলা", আমি আপনাইন্তরে আউড় দিয়া আর হরিয়া ফিস দিয়া বাগিমু নি, কুন চাই? হত্তাল ইমকান আপনারে বাড়িত নিমু, যতখান পারি সাহায্য করমু। কেনে? চন্দ্রপুর এলাকাত আই আপনার লগে আমার সম্পর্ক অই গেছে। তে সম্পর্কর ফায়দা আছে, আর এই সম্পর্কয় মুসিবত থাকিনও বাঁচায়। বড় বড় মুসিবত থাকিন সম্পর্কর কারণে মানুষ বাঁচি যায়। সম্পর্কর কারণে যে কাজ অইতো নায়, ই কাজ অফিসো অইযায়। তদ্রুপ আল্লাহ মালিক, আর আমরা অইলাম মামলুক। আল্লাহ খালিক, আমরা মখলুক। আল্লাহ গনি, আমরা ফকির। তানর লগে রিশতা আমরা কিলা জুড়িতাম? ইয়া মান লা তারাহুল উয়ুন, নয়ন দিয়া দেখা যায় না তানরে। ওয়ালা তুদরিকুহুল আবসার, দিলর নয়নও আল্লাহ পর্যন্ত পৌঁছের না। ওয়ালা তুখালিতুহুজ জুনুন, দিমাগও আল্লাহ পর্যন্ত পৌঁছে না। এই আল্লাহর লগে আমরা সম্পর্ক কিলা স্থাপন করতাম? অত বড় আল্লাহ, যে চেয়ারো বইন, ওয়াসিআ কুরসিয়্যুহুস সামাওয়াতি ওয়াল আরদ, আসমান আর জমিন থাকিন বড়। এই আল্লাহর লগে সম্পর্ক স্থাপন করবার তরিকা আল্লাহ তাবারক ওয়া তাআলায় নবীজিয়ে ফরমাইয়া গেছইন, "কুলু লা ইলাহা ইল্লাল্লাহ।" আল্লাহর নাম আর নবীজির নাম জপিলাও, মুমিন আর মুসলমান বনি যাও, আল্লাহর লগে সম্পর্ক স্থাপন অই যাইবো। সুবহানাল্লাহ। তুমি মুসলমান বনি যাইবায়। আর ই সম্পর্কর ফায়দা কিতা? সারা জীবন যুদি নাফরমানি করো, আর ভিতরে যুদি ইমানর চিঙ্গারি থাকে, আর ভিতরে যুদি ইসলামর চিঙ্গারি থাকে, জবানো যুদি ইসলাম, দিলো ইমানর চিঙ্গারি থাকে, আল্লায় গুনার কারণে জাহান্নামো জরুর দিবা হিসাবর বাদে, কিন্তু লা ইলাহা ইল্লাল্লাহ পড়ার কারণে সম্পর্ক অইছে, একদিন আল্লায় আপনারে জাহান্নাম থাকিন বার করিয়া জন্নতো দিবা। কউক্কা সুবহানাল্লাহ। এই সম্পর্কর কারণে। কলিমা অইলো সম্পর্ক। এখন খালি সম্পর্ক রাখলে অইতো না। মৌলানার লগে আমার পরিচিত অইছে 3 বছর আগে ধনীপুর। সম্পর্ক আছলো না, মোটামুটি তাইনও আমারে ফাউরিলাইছইন, আমিও তানরে ফাউরিছি। এখন মুলাকাত অইছে, বাতচিত অইছে, পুরানা সম্পর্ক আবার নতুন অইছে। দূরর মিসাল দিয়ার না, অউ জাগার উদাহরণ দিয়ার। নতুন মহাব্বত আবার জাগিছে, অতীত মনো আর। এখন হাইলাকান্দি যাওয়ার বাদে আর কওয়া লাগতো না আমারে চিনছইন নি, আর আমিও তানরে কওয়া লাগতো না যে আপনে আমারে চিনছইন নি। রিলেশন সম্পর্ক পুরানা যেগু, অগু নতুন করা অইছে মাত কথার মাধ্যমে। এই আল্লাহর লগে সম্পর্ক গাড়া করবার তরিকা আমার ভাইয়ে থুড়া আগে মাতিয়া গেছলা, সালাত, নামাজ। ফোনো মাতিলে সম্পর্ক কায়েম থাকে, আর ফোনো যুদি মাত কথা অয় না, ব্লাডর রিলেশন যেগুলো রিশতা থাকে, ইতাও মানষে ফাউরিলায়। আর ফোনো কেউরর লগে যুদি ও বানাইল কুটুমও যুদি থাকউক্কা না কেন, ফোনো যুদি মাত কথা থাকে, তে ব্লাড সম্পর্ক থাকিন আরো ঘন সম্পর্ক অইযায়। তে মাত কথার মাধ্যমে, তে আল্লাহর লগে মাতিতাম কিলা? আল্লায় আমরারে নামাজ দিয়া দিছে। মৌলা আলী রাদিয়াল্লাহু আনহু ফরমাইন, যে সময় আমার জানে কয় আল্লাহর লগে মাতিতাম, আমি আল্লাহু আকবার কইয়া নামাজো খাড়া অইযাই। বন্দায় যে সময় কয় আলহামদুলিল্লাহ রব্বিল আলামিন, আল্লায় আরশে আজিম থাকিন ফরমাইন, হামিদানি আবদি, আমার বন্দায় আমার তারিফ করের। তে নামাজর মাধ্যমে আল্লাহর লগে মাত কথা অয়, সম্পর্ক বাড়ে। তে বেশি থাকিন আমরা বেশি ইবাদত করতাম, নামাজ পড়িতাম। তে আমার ভাই অকল, দুস্ত বুজুর্গ, আল্লায় ফয়সালা করি দিছইন, তানর ইবাদত করতাম, তান উপরে ইয়াকিন আর ভরসা রাখতাম। যত বেশি আল্লাহর ইবাদত করমু, অত বেশি আল্লাহর উপরে ইয়াকিন আর ভরসা অইবো। আল্লাহর ইবাদত থাকিন দূরে যাইমু, আল্লাহর ইয়াকিন আর বিশ্বাস আল্লাহর উপরে আমরার কমতে থাকবো। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আগর খরর গুনাহ সব মাফ, এর বাদেও কামা মিনাল লাইল তাওয়াররামাত কাদামা, রাইত খাড়া অইলে পাও ফুলি যাইতো। কেনে? এই নমাজর মাধ্যমে আল্লাহর লগে সম্পর্ক রাখরা। আর এই ইবাদত যত বেশি করছইন, যত নবী অকলে, অত ইয়াকিন তারার আল্লাহর প্রতি বেশি আছলো। দুনিয়ার কুনু শক্তিয়ে তারারে ইলাইতে পারছে না। হর জিনিস আল্লাহর কাছে খুজিতা, মাঙ্গিতা তারা ইবাদতর মাধ্যমে। আল্লাহর নবী পাহাড়ো আছলা, এক জাগাত থাকি নাইতরা, হেরান লাগছইন, আরাম ফরমাইতরা। সাহাবা অকল থুড়া দূরে গেছইন গি। যাওয়ার পরে আল্লাহর নবীয়ে তানর তলোয়ার যেখান আছলো, গাছর মধ্যে লটকাইছে, লটকাইয়া আরাম ফরমাইতরা। তানামু আইনায়া ওয়ালা ইয়ানামু কলবি। নবীজির এই দুইও চউখ তো বন্ধ অই যায়, ভিতরর চউখ আল্লাহর নবীর বন্ধ অয় না। সুফি হাজরাত অকলে ফরমাইন, ইনসানর যেলা চউখ আছে, যেলা কান আছে, যেলা নাক আছে, যেলা মুখ আছে, যে শরীলর যে অঙ্গ আছে, সেম তদ্রূপ দিলর মধ্যে ওলা অঙ্গ বনতে থাকে। যত বেশি ইবাদত করবো, দিলর চউখ ফুটিবো, দিলর কান ফুটিবো, দিলর নাক ফুটিবো, দিলর জবান ফুটিবো। যেটা আল্লামা ইকবালেও ফরমাইতরা, ডক্টর আল্লামা ইকবাল বহুত বড় এক কবি আছলা, "دل سے جو بات نکلتی ہے، اثر رکھتی ہے۔" দিল থাকিন শব্দ যুদিন বার অয়, দিলর জবান থাকিন ই শব্দত আসর থাকে। তে আমি কওয়াত আছলাম, আমার ভাই অকল, আল্লাহর নবী তো ঘুমাইতরা। এই দুশমনে তলোয়ার যে সময় ঢাল থাকিন লইছে, فأخرج سيفه من غمده, তলোয়ার নিয়াম থাকিন বার করছে, আল্লাহর নবী তার সামনে খাড়া। আল্লাহর নবীরে হে কইলো, "اے محمد، چل بتا، من يمنعك مني، تجھے مجھ سے کون بچا سکتا ہے؟" তোরে আমার থাকিন কে বাঁচাইবো? "من يحفظك مني، আমার থাকিন তুই বাঁচবে কিলা?" আমারে আর আপনারে যুদিন কুনু আরএসএসে যুদিন তলোয়ার ধরিলায়, আর যুদিন কয়, "চল বাতা কিলা বাঁচিবে তুই, তোরে কে বাঁচাইবো?" 90% মুসলমানে ফাও ধরিয়া কইমু, "আচ্ছা, 2 লাখ তোরে দিলাইমু, ছাড়ি দে আমারে।" আল্লাহর নবীরে যে সময় কইছে, "من يمنعك مني، مجھ سے تجھے کون بچائے گا؟" আল্লাহর নবীয়ে জজবা ইমানি, দিলর জবান দিয়া, আল্লাহর নবীয়ে তান জাহিরি জবান দিয়া কইছলা কিতা, বার করিয়া, "আল্লাহ।" আর এক শব্দও বাড়াইছইন না, "আল্লাহ।" صعق، خر، أخذ سيفه وقال، "من يمنعك مني؟" কাঁপি গেছে, থরথরাই গেছে, আত থাকিন তলোয়ার পড়ি গেছে। নবীজিয়ে উঠাইছে, উঠাইয়া তার সামনে ধরিয়া কইছইন, "اب بتا، تجھے کون بچائے گا؟" আল্লাহর নামর উপরে ইয়াকিন আর ভরসার ফায়দা, ই জিনিস নাই আমরার। সাহাবায়ে কেরাম অকলে ফরমাইতরা, "تعلمنا الإيمان ثم تعلمنا القرآن।" ফার্স্টে ইমান শিখিছি আমরা, আল্লাহর উপরে ইয়াকিন আর ভরসা আমরা কর্মর মাধ্যমে শিখিছি, এর বাদে কোরআন শিখছি আমরা। ইমান অউ ঘরর ছাদ, নমাজ, রোজা, যাকাত, হজ, চাইর খুঁটি। খুঁটি আপনে 2-2 লাখ টেকা দিয়া বানাইছইন সুন্দরে মার্বল পাত্থর দি, আর দিবারও দিছইন আপনে সোনা, চান্দি, জমরজদ, ইয়াকুত, যেটা নাই ওটাও আনি আপনে দিবার দিছইন, কিন্তু ছাদ দিছইন না ঘরর। ই ঘরর কুনু দাম আছে নি? আপনার জীবনো নমাজ আছে, আপনার জীবনো রোজা আছে, আপনার জীবনো ইবাদত, সব ইবাদত আছে, কিন্তু ইমান নাই। ইমানি নৌকা ডগমগাইতে থাকে, কুনু সময় অবায়, কুনু সময় অবায়। جدھر حلوہ ادھر جلوہ، যেন হালুয়া দেখলাম, অবায় জলওয়া দেখাই লইলাম। কুনু সময় শঙ্কররেও মানিয়ার, কুনু সময় কাঙ্কড়রেও মানিয়ার, আর কুনু সময় আল্লাহরেও মানিয়ার। না, دو رنگی چھوڑ دے، ایک رنگ ہو جا۔ আল্লাহরে যুদিন মানি, كما حقه আল্লাহরে মানতাম। في العسر واليسر, খুশির মধ্যে, গমির মধ্যে, পরেশানির মধ্যে, আসানির মধ্যে, في الضراء والسراء, ডিপ্রেশনও আর নরমাল অবস্থাতও আল্লাহরে আমরা মানতাম। মুসিবতো পড়ি আল্লাহরে কইতাম, বিপদি বনি আল্লাহরে কইতাম। মুসিবতো যুদিন পড়ো আর আল্লাহরে ইয়াদ করো, আল্লায়ও মুসিবতো ইয়াদ করবা। কন্ডিশন লাগাইয়া আয়াত ফরমাইতরা, "فاذكروني أذكركم", আমারে ইয়াদ করো যুদিন আমি তুমাতানরে ইয়াদ করমু। تو دنیا میں یاد کر، میں تجھے آخرت میں یاد کروں گا۔ انسانوں میں یاد کر، میں فرشتوں میں یاد کروں گا۔ رات کی تنہائی میں یاد کر، قبر کی تنہائی میں تجھے یاد کروں گا۔ ایک بالشت آئے گا، دو بالشت، ایک ہاتھ، تو پیدل چل کر آئے گا، میں دوڑ کر آؤں گا۔ تلقيته من بعيد، ঝাপটা মারি আমার রহমতে তোরে ধরি লইবো। সুবহানাল্লাহ। آ تو سہی، یاد تو کر مجھے، আমার উপরে ইয়াকিন তো রাখ। মুসা আলাইহিস সালাতু ওয়াস সালামরে কইলা, "মুসা, ما تلك بيمينك يا موسى؟" তুমার ডাইন আতো কিতা? আমারে যুদিন আপনাইন্তে জিগার করইন, "মনার রুহুল সাব, কইন চাইন আপনার ডাইন আতো কিতা?" তে তে আমি কিতা আনসার দিমু? জোরে কইন না, না অইন্য কিছু কইমু? এখন যুদিন কই, আপনাইন্তে আমারে জিগার করছইন, আপনার আতো, ডাইন আতো কিতা? আমি কইলাম, নিফ। এর বাদে ওগু খুলিলাম, ওগুর খর, এর বাদে কইয়ার রিফিল। আপনাইন্তে কিতা কইবা আমারে? কইন না। নাই নি? ছিড়া মনে হয় না। বেরেল মনে হয় কিছু ছিড়ি গেছে। আরে জিগাইছি আতো কিতা, কইতা কলম শেষ। ই খর, রিফিল, মু, কিতা কিতা। ইগু ইগুর আনসার না। মুসা আলাইহিস সালামরে আল্লায় সুজা ভাবে জিগার করলা, "ما تلك بيمينك يا موسى؟" এ মুসা, तेरे दाएं हाथ पे क्या है? জবাব দিতরা, "قال هي عصاي।" ইখান ডাইরেক্ট কইছইন, "আল্লাহ, ইগু লাঠি।" টা বাড়াইয়া কইতরা, "আল্লাহ, ইগু আমার লাঠি।" কার? তান আতো তো ইগু তানউ নানি। এর বাদেও কইতরা, "আমার লাঠি।" আচ্ছা, তো শেষ নানি, অই যায় তো। আচ্ছা, এখান বাড়াইছো, শেষ। এর বাদেও বন্ধ কররা না। 2 নম্বর শব্দ আবার কইতরা বাক্য, "أتوكأ عليها।" ই লাঠি দি আমি তলে থাকি উফরে উঠি, সাহারা লই, পাহাড়র উফরে উঠা লাগে, লাঠি দি আমি বইটা মারি মারি উঠি। শব্দ আর এখান বাড়াইছো। এর বাদেও তো তান বয়ান শেষ অই যাইতো নানি, এর বাদেও শেষ কররা। এর বাদে, "وأهش بها على غنمي।" আর ও যেটা গাছ আছে, ওটার থাকিন ফাত্তা আমি ওগু দিয়া ফাড়ি, আর আমার দুম্বা বকরি যেটা আছে ওটা খাওয়াই। শেষ করিলাইতা তো, এর বাদেও শেষ অর না, ওয়াজ চলের তানর। "ولي فيها مآرب أخرى।" আয় আল্লাহ, ইগুর আরো বেশুমার, আনলিমিটেড আরো ফায়দা আছে। আমি তো দুই একটা আপনারে, বহুত ফায়দা আছে। কইতে কইতে রাইত যাইবোগি ফুড়াই। আর কইতরা কারে? আল্লারে। বন্দায় আল্লারে কইতরা। আর আল্লায় মাত্র এখান জিগার করছলা, ডাইন আতো কিতা? এখন তাইন এমন প্রশংসা লাঠির করলা, লাঠির ই সাইডরও ফায়দা, ও সাইডরও ফায়দা, মাঝখানরও ফায়দা, ফায়দা কে ফায়দা। ও মুসা, বাপরে। মুসা, ডাইন আতো কিতা? আমার লাঠি, উফরে উঠি, ফাড়ি, আরো আনলিমিটেড ফায়দা আছে। আচ্ছা, ও এখন আল্লায় কইলা, "فألق عصاك।" মুসা, ওগু থুড়া মাটিত ফালাও না। আমার আর আপনার দিমাগো কিতার, মাটিত যুদিন ফালানি অয়, বাউন্স মারবো দুই একবার, একটা আওয়াজ আইবো, তো শেষ তো, আর কুছু না। আল্লাহ তো আল্লাহ, দুশমনে মানষরে মারে, আর আল্লাহ অউ আল্লাহ দুশমনর ঘরো তানর দুস্তরে ফালইন। কউক্কা সুবহানাল্লাহ। যে সময় তাইন ফালাইছইন, ফালানির বাদে, "فإذا هي حية تسعى।" ও লাঠি দেখাই দেখাই ইগুর ফায়দা কইতরা। আর ফালানির বাদে যে সময় সাপ বনছে, বুঝলেন? সাপ বনার বাদে ইগু খালি তইয়া হরইন খারি, "এ মুসা, কিধর ভাগতা হে?" অউ নু কইলে তোর লাঠি, এর বাদে তলে থাকি উফরে উঠোস, আরো কিতা ফাড়োস, আরো আনলিমিটেড ফায়দা। এখন ভাগোস কেনে? শোন, আমি অউ আল্লাহ, যে আল্লায় ফায়দা রাখি, অউ আল্লায় নুকসানও দিয়া দেয়। সুবহানাল্লাহ। ইয়াকিন আল্লাহর উফরে। পয়গম্বর অকলর বেশুমার পরীক্ষা অইছে। মুরামুরি কররা একবার। রবে কইলা, "موسى، ما أصابك؟ تجھے کیا ہوا؟" "يا رب إني أحس الوجع في بطني।" পেটো বড় মুরার, বিষ করের। ঘরোয়া ভাষায় কইয়ার, বুঝরা তো ইনশাআল্লাহ, না নি? আচ্ছা, হউ গাছ দেখরে নি, যা, গাছর ফাত্তা ফাড়িস, ফাত্তা ছেছিয়া রস বার করিস, فاشرب عصيرها, আর অউ ফাত্তার রস পান করিলাইস, শিফা পাইলাইবে। কইছুন কারে? আল্লারে। আল্লায় তরিকা বাতলাইয়া দিছুন, দুনিয়া তো সববর জাগা। কর্ম করছুন, পান করছুন, আল্লায় বালা করি দিছুন। কিন্তু গাছ ইগু মনো রইছে, পেটর বিষর গাছ। কয়েক মাস পরে অলা থুড়াথুড়ি মুরামুরি অইছে, খুব দৌড়াইয়া গেছইন। দৌড়াইয়া গিয়া ফাত্তা ফাড়িছইন তান হউ হগু দিয়া, লাঠি দিয়া। ছেঁচিছইন, রস বার করছইন, পান করছইন। ফাশতাদ্দাল ওয়াজ, পেটর বিষ বাড়ি গেছে এখন। এখন খুব বেশি, আগর থাকিন বেশি মুড়ামুড়ি করইন। অউ আল্লায় কইলা, দ্বিতীয়বার এখন কইতরা। ফার্স্ট স্টেপও কইছে না, 2 নম্বর স্টেপও কইছে। মা আসাবাক ইয়া মুসা, क्या हुआ? पहले से ज्यादा तुम टेढ़े मेढ़े हो रहे हो। আল্লাহ, অউ গাছর অনো যেগু কইয়া দিছলায়, অউ ফাত্তা ফাড়িলাম, ছেঁচিলাম, রস খাইলাম, বিষ বাড়ি গেল। মুসা, ফার্স্টে কারে কইছলায়? তুমারে কইছি। দেখছলায় নি আমি শিফা দিছি। এখন তুমার জেহেন হবায় গেছে। ইবায় থুড়া সময়র লাগি না গিয়া হবায় গেছে। তে আমি অউ আল্লাহ, যে আল্লায় ফাত্তার রসও শিফা রাখছি, অউ আল্লায় ফাত্তার বিষও, জেহেরও, বিমারি বাড়ানিরও সিফত রাখিয়া থই দিমু। সুবহানাল্লাহ। পেটো বিষে ধরছে, বিমার অইগেছি, লখনউ যাইতা, গুয়াহাটি যাইতা, চেন্নাই যাইতা, বোম্বাই যাইতা, দুবাই যাইতা, ডাক্তর দেখাইতা, যেতা দেখাইবার দেখো, কমাজ কম তো দুই রাকাত নমাজ পড়ি রবর সামনে তো ঝুঁকো আর ঝুঁকিয়া তো কও, মওলা, চেন্নাইর ডাক্তরর আতো কুনু শিফা নাই, হে যেতা দুয়াই দিবো ইতার শিফা নাই। মওলা, তুই যুদিন তার আতর মধ্যে কেরামতি দিয়া দেস না, আর ইতা দুয়াইর ভিতরে যুদিন শিফা দেস না, মওলা, দুনিয়ার কেউ শিফা দিতে পারতা না। অতা লাগিন তোর কদমো ঝুঁকিয়া মওলা, আমি যাওয়া লাগে দুনিয়া সববর জাগা যাইয়া, ও মওলা, তুই শিফা দিয়া দে। তোর 2 লাখও মনে কয় শিফা আসলো না, আর দুয়ার কারণে তকদির বদলি দিছত, আল্লায় তোরে কিতা লালার দুয়াইতো শিফা দিয়া দিলাইবা। সুবহানাল্লাহ। আমরা না, বেরো আজার বাদে, অ্যাকাউন্টর ইগুন শেষ অওয়ার পরে, এর বাদে গিয়া আল্লারে কই, এর বাদে মেসাবর গেছে নিয়া 500 টেকা দি কান্দি কান্দি, দোয়া করবা হুজুর, কতখানো দেখাইলাইছি। হ্যাঁ, আল্লায় শিফা, আরে ভাই, কস না আল্লারে, আল্লারে কইলে আল্লায় শিফা দিবা, না কইলে কিলা দিবা? আর আমরা আল্লারে এমন কওয়া কই, বুঝরানি? যেগু কওয়ার নাম আরবিতে কইন দোয়া, সালাম ফিরাইলাম আর আত উঠাইলাম, গোসাইলাম, আমিন। ইটা বুলে আল্লারে কওয়া। 99% মুসলমানে আল্লারে কয় না। ইটা তো ঢং করা। কইন না নি কেউররে ছিড়ানি, বুড়ি আঙ্গুল দেখানি। ইগু আবার কি জাত দোয়া? বালা করি, রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার। আয় আল্লাহ, তুই আমারে দুনিয়ার বালাই দে, আখিরাতর বালাই দে, জাহান্নামর আগুন থাকিন তুই আমারে বাঁচা। দিল থাকিন আমরা কয়জনে দোয়া বাদে কই, নামাজ বাদে? আবার আর হর নামাজর পরে, ফরজ নামাজর বাদে দোয়া কবুল অয়। আমি আর আপনে দোয়াও করি না। দুনিয়ার মানষর কাছে খুঁজো, হে নারাজ। মৌলানারে কইলাম 100 তো দিলাইলা, আর একবার কইলাম দিলাইলা, আর একবার কইলাম দিলাইলা, এর বাদে ফোন আর উঠাইতরা না। দুনিয়ার হাল অগু। বন্দার কাছে খুঁজো, হে নারাজ, আর আল্লার কাছে না খুঁজিলে আল্লা নারাজ। আমরা খুঁজিয়ার না, আনা খুঁজিয়া বুলে পাইলাইতাম। আল্লার উপরে ইয়াকিন আর ভরসা থাকা লাগবো। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, ওয়াকাদা রাব্বুকা আল্লা তা'বুদু ইল্লা ইয়্যা, আল্লার ইবাদত করতাম, আল্লার সামনে ঝুঁকিতাম। যে সময় বন্দা মুজরিম, বড় মুজরিম, যে সময় পুলিশর সামনে অলা আত উঠাইলায়, পুলিশে এই সময় শুট করতে পারতো না। কানুনে কয় না, লয় কয় না, আত উঠাই দিছে, তারে মারিও না। বন্দায় আত উঠাই দিছে, আল্লাহু আকবার, মওলা তুমি বড়, আমি মুজরিম, আত উঠাইছি। এর বাদে হ্যান্ডকাপ তার বান্ধে, নমাজও জুরুম সাবিত করের, হে বন্দা, আমি ভুল করিলাইছি। আর কানো অলা জাগাত বান্ধিয়া রাখে যে দুই জাগার মাঝখানো রাখছে, পেটর তলে আর লজ্জাস্থানর উপরে। এই দুই জিনিসে মানষরে বরবাদ করিলায়। অউ দুই জিনিসর ভিতরে হে তার হ্যান্ডকাপ লাগায়। বড় বড় ডাকাইতর যে আত বান্ধা অয়, খরেদি না, আত আগেদি বান্ধা অয়। এই বান্ধিয়া কয়, মওলা, আমি মুজরিম, তুমার দরবারো খাড়া অইগেছি। সুবহানাকা পড়ের, আলহামদুলিল্লাহ পড়ের। এর বাদে তসল্লি আয় না তার, থুড়া ঝুঁকে, মওলা, মনো কয় আমার সিনা দেখি আমার পছন্দ আর না, গুনার মাফি চাইয়ার, এর বাদেও মনে মনে কইবা সিনা দেখাইয়ার, আচ্ছা ঝুঁকিয়া কইয়ার তুমারে, সুবহানা রাব্বিয়াল আজিম, তুমি পাক পবিত্র, তুমি বড়, আমি গুনেগার মুজরিম। কয়েকবার কওয়ার বাদে বন্দায় উঠে, উঠিয়া কয়, আল্লায় মনো কয় শুনিলাইছে। সামি আল্লাহু লিমান হামিদা, তানর প্রশংসা তারিফ যেটা করছি আল্লায় শুনিলাইছইন, আমারে মনো কয় মাফ করি দিলাইবা। আবো তসল্লি আয় না, অউ মওলারে কয়, "ও আল্লাহ, যে কপালরে দুনিয়ার কেউরর সামনে ঝুকাইছি না, জান দিলাইছি, কিন্তু এই কপাল ইজ্জতির টুকরারে কেউরর সামনে ঝুকাইছি না, আইজ তুমার কদমো, তুমার পাওর সামনে ঝুকাইয়া মওলা, তুমারে কইয়ার, তুমি বড়, তুমি বড়, আমি ছোট, আমি গুনেগার।" আল্লায় ফিরিস্তা অকলরে কইন, "দেখরে নি, আমারে মানাইবার লাগি কততা করের।" খনে উবায়, খনে, হ্যাঁ, কিতা অয়, রুকুর মধ্যে যায়, খনে সজদাত যায়, খনে অউ শব্দ দিয়া ডাকের, খনে আজিম কর, খনে আ'লা কর, খনে কয় সুবহানা রাব্বিয়াল আ'লা। দেখরায় নি কত দিয়া ডাকের। এখন দেখরায় আস্তা মানুষ আমার সামনে ঝুকি গেছে, আর তুমরা কইছো কি ফিতনা করবো? শুনো, বিইজ্জাতি ওয়া জালালি ওয়া কিবরিয়াই, আমার ইজ্জত, আমার জালাল, আমার বড়াইর কসম খাইয়া কইয়ার, হে ঝুকনেওয়ালা বন্দার গুনাহ আমি মাফ করি দিলাইলাম। সুবহানাল্লাহ। তে আল্লাহর ইবাদত করতাম, ইবাদতর তৌফিক বহুত বড় নিয়ামত আল্লাহর। ইবাদত করা যেলা নিয়ামত, সেইম অলা ইয়া এর থাকি আরো বড় নিয়ামত অইলো আল্লায় ইবাদতর তৌফিক দিতা। ওয়াজ শুনা বহুত বড় সওয়াবর কাম, কিন্তু এই শুনবার লাগি আল্লায় তান ঘরো বুয়াইছইন, অউটাও আল্লাহর সব থাকিন বড় নিয়ামত। ফয়জানে মোহাব্বত আম হে, ইরফানে মোহাব্বত আম নেহি। আল্লায় তানর হক কই দিছইন, তে আমার ইবাদত করো। 2 নম্বর, আসমানওয়ালায় আরেক হকর কথা কইতরা, আমার বাদে যুদিন কুনু হক সব থাকিন বড় থাকে মখলুকর মাঝে, আমি তো খালিক, আর মখলুকর মাঝে জমিনর উপরে যুদিন সব থাকিন বড় কুনু হক থাকে, এই হক অইলো ওয়াবিল ওয়ালিদাইনি ইহসানা। তুমার মা আর তুমার বাফর লাগি তুমি বালা সুলুক করিও, ব্যবহার করিও। ইম্মা ইয়াবলুগান্না ইনদাকাল কিবার, যুদিন আহাদুহুমা আও কিলাহুমা, দুইজন থাকিন একজন, দুইজন ওল্ডো যাইনগি, বুড়া যুদিন অই যাইন, আখেরি অবস্থাত যুদিন যাইনগি, বিছনার যুদিন মুসাফির বনি যাইন, ফালা তাকুল লাহুমা উফ, তুমার মার সামনে, তুমার বাফর সামনে তুমি উফ কইও না। উফ, উফ কারে কয়? মুখতলিফ তফসির উফর করছে। এক তফসির অইলো, এক বন্দা যুদিন ঘুমো থাকে, একবারে ফেড়া ঘুমো, ভাই ইয়া বইন ইয়া বিবিয়ে যুদিন গিয়া কইন, "এরে উঠো না, তুমার অউ কর্মর সময় অইগেছে।" বন্দা ফাল মারি উঠে না। বেশি গেহেরি ঘুমো থাকলে মুড়া দে দুই একটা ঘুমো। মুড়া দিতে সময় একটা আওয়াজ বার অয়, বুঝছইন নি ভাই অকল? ঘুমো মুড়া দিতে একটা আওয়াজ বার অয়, এই আওয়াজ এগু হে জানিয়া বার করে নি, অটোমেটিক বার অই যায়। বস, অগুর নাম অইলো উফ। তুমি জানিয়া না, আনজানর মধ্যেও তুমি তুমার মা বাফর সামনে ইলা শব্দ ব্যবহার করিও না, যেটায় তুমার মা বাফর চোট লাগে। ইবনে আব্বাস রাদিয়াল্লাহু আনহুমায় ফরমাইতরা, "লাউ আন্নাল ওয়ালাদ ওয়াকাফা বিজানিবিল ওয়ালিদ", কুনু বন্দা ইয়া কুনু ছেলে যুদিন বাফর সাইডে যুদিন খাড়া অয়, উবানো থাকে, আর চাদর এখান যুদিন ফিন্নো থাকে, আর চাদর ইখান কিতা অইছে, জমিনো পড়ি গেছে, আর কাপড় ইখান জমিনো, ফানাসারা সাউবা, কাপড় ওখান কিতা করছে, উফরে দি উঠাইছে, ফাতারা আলাইহিল গুরাব, তুরাব, আর এই উঠানির কারণে মাটিত তো লাগছে, উফরে দি উঠাইছে, উঠানির কারণে বালু ইয়া মাটি উড়িয়া বাফর শরীলো গিয়া লাগি গেছে। আরে ধুল যুদিন লাগে, উঠানির বাদে একটা ধুল উড়ে না নি? এই ধুলও যুদিন উড়ি যায়, আর উড়িয়া বাফর শরীলো ইয়া মার শরীলো যুদিন লাগে, থুড়াও যুদিন লাগে, কুতিবা ইনদাল্লাহি আক্কান, এই বন্দারে, এই ছেলেরেও আল্লাহর কাছে নাফরমান ছেলে হিসাবে শুমার করা অয়। কউক্কা নাউজুবিল্লাহ। এক কাপড়ও যুদিন বাফর মার সামনে অলা উফরেদি দিতে মার বাফর চেহারাত ইয়া শরীলো ধুল লাগে, এই বন্দারেও আল্লায় কইতরা নাফরমান, নাফরমান। একবার আল্লাহর নবী মিম্বরো আছলা, তিনবার আল্লাহর নবী এক শব্দ কইতরা, "আবশিরু, আবশিরু, আবশিরু।" বশারত, খুশখবরি, খুশখবরি। এর বাদে আল্লার নবী লামছইন তলে। সাহাবা অকলে দিবার করলা, "লিমানিল বুশরা ইয়া রাসূলুল্লাহ?" ই খুশখবরি কার লাগি? কার লাগি খুশখবরি? কিতার খুশখবরি? জন্নতর খুশখবরি। কারে? ও আল্লার নবীয়ে ফরমাইতরা, যে বন্দায় পাঁচ ওয়াক্তর নামাজ পড়িবো, যে বন্দায় পাঁচ ওয়াক্তর নামাজ পড়িবো, তার লাগি খুশখবরি। আল্লায় তার লাগি জন্নত তৈয়ার করিয়া রাখছইন। ইল্লা আশ-শিরকু বিল্লাহ ওয়া আক্কুল ওয়ালিদাইন। কিন্তু দুই গুরু মানষরে আল্লায় জন্নতর খুশবু শুঙ্গাইন না। কইলা কে কে? এক নম্বর, যে আল্লার লগে শরিক ঠেরাইবো, বুতর পূজা করবো, আল্লার কাছে মদদ না চাইয়া অইন্যর কাছে চাইবো, ইগুরে আল্লায় মাফ করি দেইন না। দুই নম্বর, যে মা বাফর নাফরমান থাকবো। আল্লার নবী আরেক হাদিসো ফরমাইতরা, আল্লাহ অনো খুশ অইবা যেন তুমার বাফ খুশ থাকবা। আর যুদিন আল্লাহ বাফ নারাজ অই যাইন, তে আল্লাহ নারাজ অই যাইবা। ইন্নাল জান্নাহ তাহতা আকদামিল উম্মাহাত। অবশ্য জন্নতরে আল্লায় মার ফাওর তলে রাখছে। ইজ্জতি জিনিস ফাওর তলে থাকে না, বেইজ্জতি জিনিস। এই মার ফাওর তলে মতলব, তুমি মার ফাওর তলে ঝুঁকি দাও, মার ফাওর তলর ধুলিরও বরাবর না, তেউ গিয়া তুমি ইজ্জতি জিনিস পাইবা। মার সামনে গলত ব্যবহার না, মারে গাইলেইও না। ফজরর নামাজ পড়িয়া ইয়াতাওয়াজ্জাহু ইলাল ইয়ামান, আল্লার নবী ইয়ামানর দিকে দি অলা খাড়া অইতা, কাপড়রে হরাইতা, চাদর যেখান ফিন্দিতা। আর ইয়ান্তাজিরু সালামা ওয়েস, ওয়েসর সালামর ইন্তেজার করতা। সাহাবা অকলে কয়েক দিন দেখার পরে কইলা, "ইয়া রাসূলুল্লাহ, আপনে দেখি ডেইলি ইয়েমনর দিকে দি সিনা করিয়া কাপড় অলা সিনারে খুলতে থাকইন আর হাওয়া লইতে থাকইন, কিতা ব্যাপার?" আল্লার নবীয়ে কইতরা, "আমি ইন্তেজার করিয়ার ইয়েমনর হাওয়া অবায় আইতো, আর ইয়েমন থাকিন আমার আশিক ওয়েসে সালাম পাঠার, অউ সালামর আমি ইন্তেজার করিয়ার, আর আমিও মদিনাত থাকিন জবাব দিমু।" সাহাবা অকলে কইলা, "ইয়া রাসূলুল্লাহ, ওয়েসে আপনারে বালা পাইন নি, মায়া আছে নি ওয়েসর আপনার লগে?" কইলা, "বালা, কুনু ডাউট নাই, তান মায়া আছে আমার লগে।" কইলা, "যুদিন মায়া থাকে, লিমাযা লাম ইয়াজি মিন ইয়ামান, ইয়েমন থাকিন আইন না কেনে? ওয়া জাআ বিলাল মিন হাবশা, ওয়া জাআ সুহেব মিন রুম, ওয়া জাআ সালমান ফিন ফারস।" হালাকি আপনার আশিকর মাঝে একজন বিলাল আছইন, হাবশা দেশ ছাড়িয়া আই গেছইন আপনার অনো। আপনার আশিকর মাঝে একজন সুহেব আছইন, তাইন রুম সম্রাট দেশ ইখান ছাড়িয়া তাইন আপনার মহব্বতো আইয়া ঝুঁকি গেলা। আর হযরত সালমান তাইন ফারস ছাড়িয়া আই গেলা, ইয়েমন তু হাবশা, এর বাদে রুম, এর বাদে ফারস, ইতার তা কিন্তু খাসায় আছে, তাইন আইতে পারইন না নি? কইলা, "আইবার ইজাজত তো কইন, পারমিশন লইন, আমি দেই না।" ইয়া রাসূলুল্লাহ, আপনে দেইন না কেনে? অত বড় নেয়ামত সাহাবী বনতা আপনারে দেখিয়া, এই নেয়ামত থাকিন আপনে দূরে রাখইন কেনে? আল্লার নবীয়ে জবাব দেইন, ইয়েমনর মধ্যে বিছনার মুসাফির তানর বুড়িহি মা, অউ বুড়িহি মার কারণে আমি দেই না। যুদিন ওয়েস মদিনাত আইয় আর তান মার যুদিন কষ্ট অই যায়, এই কষ্ট আমি বরদাস্ত করতে পারতাম না, অতা লাগিন আমি ইজাজত দিয়ার না। এক ব্যক্তিরে আল্লার নবীয়ে সাহাবী বনাত থাকিন রুকিতরা একমাত্র মার কারণে, মার কারণে। এক সাহাবী টুকরির মধ্যে তান মারে লইছে, তাওয়াফ করছে। মায়ে পেশাব পায়খানা করলে টুকরি ওয়াসিতা অইয়া আস্তা শরীলর মধ্যে বিকরিত, পাক পবিত্র করাইয়া বহুত কষ্ট করি মার হক আদায় করছে। হজর আল্লার নবীরে কইলা, "ইয়া রাসূলুল্লাহ, আমি আমার মার হজ অলা আদায় করছি, বড় কষ্ট অইছে। আআদ্দাইতু হাক্কা ওয়ালিদাতি, কিন্তু আমি আমার মার হক আদায় করি লইছি নি?" কে প্যারা জবাব দিছইন আল্লার নবী। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে মোবারক করোড় হা করোড় রহমত বরসো। আর আমরা সবে একবার দুরুদ ফাটাই, সবে কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুনো জওয়ান ভাই অকল, আল্লার নবীয়ে জবাব দিতরা, ও সাহাবী, তুমার মার পেটো যে তুমি 10 মাস 10 দিন আছলা, ইয়া 9 মাস আছলা, যতদিনও থাকো, তুমি যুদিন ডাইন সাইডে থাকো, মা যুদিন বাউ কারওয়াটে ঘুমাইন, তুমারে ডাইন থাকিন বামে আনতে যে কষ্ট অইছে, ইয়া তুমি বাম সাইডে থাকো, মার ডাইন সাইডে আনতে একবার কারওয়াট বদলিতে যে কষ্ট অয়, অউ একবারকুর কষ্টরও তুমি হক আদায় করছো না। কউক্কা সুবহানাল্লাহ। মার মাকাম। ইবনে হায়াওয়া বহুত বড় এক মুহাদ্দিস। তাইন যে সময় হাদিস পড়াইতা, শ শ মুহাদ্দিস অকল তানর দর্সো, তান ক্লাসো বইতা। শ শ মুহাদ্দিস, বড় বড় আলিম অকল তানর দর্সো বইতা। বড় দর্স লাগছে। বইছইন শাহী বাদশা বনিয়া, হাদিসরে পড়াইতা। দূরে দূরে থাকিন মানুষ হাদিস তান কাছ থাকিন নেওয়াত আইন। যে সময় পুরা ইমোশন লইয়া তাইন পড়াইতা, অউ সময় তানর বুড়ি মা আইতা বাড়িত থাকিন, লাঠি এগু লইয়া, ডান্ডা এগু লইয়া। আর আওয়ার পরে অউ যেমন লাখান অলা বুয়াত থাকতা, তাইন অনো বইয়া পড়াইতরা। ঘরে থাকিন আইতা, রাস্তা বানাইয়া, হরাইয়া সবরে। আর ছাত্রয় দেখিয়া যে হুজুরর মা আইতরা, রাস্তা এমনে দিলাইতা, ডাইরেক্ট তাইন সামনে আইতা, আইয়া লাঠি এগু লইয়া আইতা। আর আইয়াউ একদম ধান দানাদন মাথার মধ্যে বাড়ি শুরু ফুয়ার। আর ফুয়া জমানার মুহাদ্দিস, আর ডান্ডাইতা বাড়ি দিতা, আর কিতা কইতা জানোইন? أألقي الحبوب على الدجاجة، أألقي الحبوب على الدجاجة. ডান্ডা দিতা, এই আমার মুরুক আর মুরুকর বাইচ্চাইন আছইন, ইতারে তুই আদা দিলে না কিতা লাগি? বুড়ি মা নানি, মাথায় কাম করে না। আদার দিলে না, আর বাড়ি দিতা। ডেইলি অউ কাম মার। পড়ানির অবস্থাত আইয়া মারতা, মাথা বায় রক্ত বার করিলাইতা। ছাত্র ছাত্র একদিন কইলা, "হুজুর, আপনার মায় আইয়া ভরা মজলিসো আপনারে মারইন, আমরার সামনে, আমরার দেখিয়া বড় লাজ লাগে। আপনারে বারবার মারতে সময় কইন, দানা আদার দিয়া কিতা লাগিন মুরুকরে আইলা না, আপনে দিলাইন না কেনে?" ছাত্রয় তো তারার হউ নিয়তে কইন, "আপনে দিলাইন না কেনে?" ছাত্ররে কইন, "বেটা, আমি এক ফারা দানা দিয়াই, এর বাদেও দানা দেওয়ার পরেও মা আইয়া আমারে মারইন।" অউ ছাত্রয় কইলা, "আচ্ছা, দানা দেওয়ার পরেও আইয়া মারইন, তে এক কাম করবা, আপনে আইতে সময় দানা বেশ করি দিয়া আইবা, আর তানরে ঘরর ভিতরে তো থইয়া আইবা আপনে, আর বারেদি সিটকারি লাগাইয়া আই যাইবা, তে আইতে পারতা না। আর ইয়া আইয়া আপনারে ভরা মজলিসো মারইন, আমরার লাজ লাগে। উস্তাদরে দুদিন ছাত্রর সামনে কেউ ডান্ডায়, এর থাকি না শরম আছে? আমরার লাজ লাগে।" অউ সময় হুজুরে কইন, "বেটা, যে কথা কইছো তুমি, তাইন জীবনে আর কুনুদিন কইও না। আমি তো হাদিস পড়াই, কিন্তু আমি ইন্তেজার করি আমার মার, যে আমার মা কুনবালা আইতা, আইয়া আমারে ডান্ডাইতা। আমি মার ডান্ডার ইন্তেজার করি।" "কেন হুজুর?" কইলা, "ও বেটা অকল, আমার মায় যে সময় মারিয়া আমার মাথা বায় রক্ত বার করইন, রাইত যে সময় আমি গিয়া ঘুমাই, মদিনার কমলিওয়ালা আমার কাছে আইন।" জুরে কইন সুবহানাল্লাহ। মদিনার কমলিওয়ালা, ওয়াদ্দুহা ওয়াল্লাইলি ইদা সাজাওয়ালা আমার কাছে আইন। ইয়াসিন তাহাওয়ালা আইন। জন্নতর চাবির মালিক আমার কাছে আইন। যার আঙ্গুলর ইশারা দি চান দুই টুকরা অয়, এইন আইন। যেইন না হামাইলে জন্নতো হামানি কেউরর ই পারমিশন নাই। যার হাতে মাকামে, যারে মাকামে মাহমুদ দিবা, যারে আল্লায় শাফাআতে কুবরা নসিব করবা, যারে আল্লায় হাউদে কাউসারর মালিক বানাইবা, এইন রাইত আমার কাছে আইন। আর আইয়া আমার মাথাত কইন, "হায়াবা, তুমার মায় কানো মারছইন কও, অনো মারছইন নি?" সোনার নবী আমার মাথাত আতাইয়া দেইন আইয়া। আমি তো ইন্তেজার করি আমার মার। মা অইলা ছাত। অউ ভাইয়ে বুঝবা, যে ভাইর জীবনো মা নাই। ইমামে বুখারী রহমতুল্লাহ আলাই দুনিয়াত আইছইন অন্ধ, চউখে কুচ্ছু দেখইন না। আল্লার কিতাবর বাদে সব থাকিন মজবুত যে কিতাব, ই কিতাব অইলো কিতা? বুখারী। আসাহুল কুতুব বাদা কিতাবিল্লাহ আস-সাহিহ ইল বুখারী। চউখ নাই, অন্ধ। তান জীবনও আয়, মায় আল্লার কাছে কান্দিছইন, "ও মৌলা, আমার বাইচ্চাগুতার যুদিন চউখ দিয়া দিলাও তুমি, তে আমার বাইচ্চাইগুরে নবীর দিনর খাদিম বানাই দিমু।" মার দোয়া আল্লার আরশর কুটি গিয়া ছই লইছে, অন্ধ বাইচ্চার চউখ দিয়া দিলাইছইন। কউক্কা সুবহানাল্লাহ। অউ মাকাম অইলো মার। মায় আওলাদর হকো দোয়া করলে ইতা দোয়া আল্লায় ঘুরাইয়া দেইন না। আর মা দুঃখিত অইয়া যুদিন আওলাদর হকো বদদোয়া করইন, এই বদদোয়া আল্লায় ঘুরাইয়া দিবা? কুনুদিন। যে বাইচ্চায় মা বাফর খেয়াল করবো, যে বাইচ্চায় মা বাফরে অন্তিম সময় টানিবো, রব্বে কাবার কসম, এই বাইচ্চারে আল্লায় দুনিয়াতও বেইজ্জত করইন না, আর আখেরাতও বেইজ্জত করইন না। আর যেগু শিয়ান বনিয়া টেকারে আলগ করিয়া, সেইভ করিয়া, মা বাফ থাকিন খালি দূরে যুদিন থাকে, রব্বে কাবার কসম, ইগুর টেকাত বরকত থাকতো না। বড় বড় বিমারি, বড় বড় মুসিবত দিয়া সারা জীবন আল্লায় পরেশানিত রাখবা, সারা জীবন। মা আর বাফর চউখেদি যুদিন আওলাদর দুঃখে যুদিন পানি বার অয়, এই আওলাদরে আল্লায় জীবনে কুনুদিন ছাড়তা না। কিছু গুনা আছে, যেটা গুনার সাজা আল্লায় আখেরাতো দেইন, আর কিছু গুনা আছে, ইটার ফল আল্লায় দুনিয়াত দিলাইন। এই মা বাফর নাফরমান যে অইবো, আল্লায় এই নাফরমানর বদলা আখেরাতো না, দুনিয়াত দিয়া দিলাইন, দুনিয়াত দিলাইন। তুমি তুমার মার বাফর লগে যেলা সুলুক করবায়, যেলা সুলুক করবায়, তুমার আওলাদেও তুমার লগে অলা সুলুক করবো। পড়ছি না, দেখছি অইটা। সমাজো চলের, সমাজো চলের। বাফ ঘরে ঘরে আটিতরা আর ফুয়ার বিচার দিতরা। কেন? এই ফুয়ারে বালা হিসাবে তরবিয়ত করছইন না। কেন? এই যে বাফে আটিতরা, এই বাফেও তান বাফর খিদমত করছইন না। মুরব্বি অকলর কাহানি কুনু কিতাবর কাহানি না, বুঝছইন না? না কিতাব তুকাইবা, ই মোল্লা এখান থাকি না কইলো। শুনছি আমি, হাছা অইতে পারে, মিছা অইতে পারে, কিন্তু ইগুইন লেখা যে মা বাফর বদলা নাফরমানির আল্লায় দুনিয়াত ইগুইন দেইন দেখায়। এক বেটায়, এক ফুয়ায় তার বাফরে বস্তার ভিতরে হারাইছে। খালি ফের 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 অত গরো করইন মনো কয়। আর বস্তাত ভরিয়া উফতা টানিয়া ঘর থাকিন বারে বার করি লইয়া যার। বাফে বস্তার ভিতরে কইরা, "ছাড়ি দে রে বা দাদু, আর ইতা করিস না তুই, আর তোরে সাতাইতাম না।" কয়, "না বুড়া, তুমারে ইনো না, একদম বাউন্ডারি বারা।" কতখান নেবার বাদে 2 মনি আলুর বস্তা মনো কয় আছলো, কিতাবর না, অতা লাগিন কইয়ার, বুঝরা নি? চউখে দিয়া মনো কয় দেখছইন, দেখিয়া কইছইন, "সোনা বাবা, আর নিস না রে বা, অনো থই দে। না তুমারে আগে নিমু আর, অউ একদম কুনাত নিয়া সীমার বারা ফালাইমু। হুন রে বাবা, আর নিস না, আমি কই তোরে, হুন, আর নিস না। কিতা অইছে কও?" বস্তার ভিতরে থাকিন বাফে মাতিতরা। "কিতা লাগিন নিতাম না? হুন, আমি আমার বাফরে অতখান টানিয়া আনছি। আমি আমার বাফরে উফতা টানিয়া অউ অতখানও আনছি, তুই না আর নিস না, আর না তোর ইগে আরো থুড়া বেশ তোরে নিবো, তোর ইগে থুড়া বেশ আরো তোরে নিবো।" মা বাফর নাফরমানি না, মা বাফর দোয়া লও, মা বাফর দোয়া লও। আল্লার ঘর মসজিদর ভিতরে আমি কইয়ার, কুনু পাগল কুকুরে আমারে কামড়াইছে না। আইজ আপনাইন্তর সামনে হুজাইর জমিন থাকিন বরাকর জমিনো আইয়া বয়ান করিয়ার, রব্বে কাবার কসম, একমাত্র আমার মার বাফর দোয়া, আমার মা বাফর দোয়া, আর কুচ্ছু না। যে সময় আমি ঈদর নামাজ পড়াইয়ার নীলবাগান বাজারর ঈদগাত কয়েক হাজার মানুষ, আমার আব্বা আগর সফো বুয়াত, আমি খুতবা দিয়ার, আব্বার চেহারা বায় চাইয়া দেখছি, আব্বার চকুর বান টুটি গেছে, অটোমেটিক পানি বার অইতে আছে। কম দোয়া করছইন নি গুনেগার ফুয়ার লাগি? মারে জিগাইবা, মায়ে কম দোয়া করছলা নি? যে সময় হাইলাকান্দির থাকিন বাড়িত যাইতাম, আমার বইন, আমার পরিবার, আমার কুটুম খেশ অকলে কইতা, জানইন আমারে গাড়িয়ে 5টার সময় হুজাই লামাইবো, আরো আধা ঘন্টা লাগবো হুজাই থাকিন বাড়িত যাইতে। জোহরর পরে থাকিন তাইন খালি দেখাত থাকতা। ভাঙ্গা ফাও লইয়া থুড়া বাদে যাইতা, ইয়া থুড়া বাদে এনরে কইতা, "জিগা রে বা, খানো আমার ফুয়াটা পৌঁছিছে, খানো আইছে।" আহ, যার মা বাপ নাই, আর যুদি মুমিন অইয়া থাকে, হে বুঝ পাইবো তার জীবনো কিতা নাই। কাজেই মা বাপ না থাকলে যে এতিম কওয়া অয়, এতিম, আছে এতিম হে। দুয়ার দরওয়াজা, জীবনর মজা, ই মা আর বাপ। ই নিয়ামত যাওয়ার পরে বস এক শব্দত আমি মা বাপর হক কইলিয়ার। যেলা আল্লাহ অদ্বিতীয়, আল্লাহ অদ্বিতীয়, লাইসা কামিসলিহি শাই, আল্লাহর লাখান কেউ নাই, আল্লাহ অদ্বিতীয়। রব্বে কাবার কসম, মার বাপ অদ্বিতীয়, মা বাপ অদ্বিতীয়। মা বাপ গেলে গি আর মা বাপ পাইতায় না। হাজার মা পাইলাইবায়, কিন্তু তুমার মায়ে যে মমতা দিবা, ই মমতা তুমার অইন্য মায়ে দিতা না। এক বন্দায় লেখে, আমার এক সাথী আমারে দিছলা, পড়িস। নিজর মা আর বানাইল মার মধ্যে পার্থক্য কিতা? নিজর মা, জনম দুঃখী মা আর বানাইল মার মধ্যে পার্থক্য। জবাব দেনেওয়ালায় দিল, বানাইল মা এইন জীবনে মিছা মাতইন না, আর নিজর মা এইন খালি মিছা মাতইন। শুনতে কিলা লাগের? শুনইন, কলিঞ্জা ছিঁড়ি যাইবো একবারে। বানাইল মা, আমি কুনাখানো যুদি আউরি খালাত যাইগি, কুনাখানো যুদি আউরি ঘুরাত যাইগি, তাইন আমারে কইতা, "এই, অউ সময়র ভিতরে আইস, আর নায় বিকালে খানি দিতাম না। এই, অউ সময়র ভিতরে আইস, আর নায় ঘরো জাগা দিতাম না।" মায় আমার লগে ওয়াদা করতা, আমি ই সময় আইতাম না। হাছাও আমার মায় আমারে খানি দিতা না, হাছাও আমার মায় আমারে ঘরো জাগা দিতা না। আইজ 3 দিন অইগেছে, মার কথা না মানার কারণে তাইন তান কথার মধ্যে হাছা, অতা লাগিন 3 দিনর ভিতরে ঘরো হামাইছি না, আর 3 দিনে আমার ভিতরে এক লুকমা দানাও গেছে না। আমার বানাইল মা, আমার বানাইল মায় কুনুদিন মিছা মাতইন না, যেখান কইন করিয়া দেখা। আর হাছা মা যে সময় ঘর থাকিন বারইয়া যাইগি, কইন, "তুই অউ সময়র ভিতরে আইস, আর নায় অউ দেখরে নি ফেতরা সিঙ্গল দি বেড়াই। ঘরো জাগা দিতাম না, খানিও তোরে দিতাম না।" আমি যে সময় দিতা, এর থাকিন আরো দুই ডাবল সময় খরচ করি আমি বাদে আইতাম। এর বাদেও দেখি আমার লগে খানি আলগ হিসাবে বানাইয়া থইন। আমি ডরাইয়া আই না, জাদু কই আমারে ডাক দিয়া ঘরো আনইন। আমার লাগি সিংলা বানাইতো অইন, আমি ডরাইয়া আই না, আমার সামনে ভাঙ্গি ফালাই দিন, আইও জাদু। অউ পার্থক্য অইলো আমার মা আর বাপর। হাছা, আমার আসল মা জনম দুঃখী মা আর বানাইল মা। এক জাত মা আর বাপ, দুনিয়ায় হর ডিউটি করনেওয়ালার ডিউটি একদিন বন্ধ থাকে, আর যেদিন ডিউটি বন্ধ থাকে, অউ দিন এক জাত মা আর বাপ, তারার ডিউটি বাড়ি যায়। ছেলে যুদিন চাকরি করে, রবিবারে যুদিন বন্ধ থাকে, দেখবায় মায়ে রবিবারে বেশি কাম করইন, ই ফুয়ার কাপড় ধইতে গিয়া। আমি একবার প্রোগ্রামো গেছলাম, হুজাইর জমিনো, আখতা মারে কইছি, ওলা জানে কর ফব খাইতাম। ফব কইন না নি, তাত নাইকল ভিতরে হারাইয়া না অইন্য কিছু কই। 3 দিন আমি রইছি। সকালে বারইয়া যাইতাম, রাইত 2টায় উঠে আইতাম। ফব খাওয়াইতা খানো তাইন। অউ সাইডে তাকায়, হি সাইডে প্রোগ্রাম দেওয়া যায় না। আর খুব গরম অইন হি সাইডর মানুষ, কইন, "আপনে আমরার হনর, আর সব প্রোগ্রাম অনো দেইন আর আমরারে দেইন না।" তো মোটামুটি একলগে কয়েকটা রাখিয়া যাই আর কি, কাফফারা আদায় করি গিয়া আর কি, হাজিরি দেই। যেদিন আমি আইতাম, আর কুনুদিন আমি অবহেলা আমি কইও না যে আমি কুনদিন যাইমু, জিগার করে না, চৌ যাইমু, ইচ্ছাও সঠিক আর কইয়াও কই না। তে একদিন সকালে আমি কইলাম, "মা, আইজ রাইত আমার ট্রেন।" ইয়া আল্লাহ রে, তুই আগে কইলে না আমারে, বারবার আমি জিগাই, কিতা কিতি কামো থাকস। গেল। জোহর অক্ত থুড়া থুড়া ফিনি ফিনি মেঘ দিছে। সকাল থাকিন তাইন দিমাগ লাগাইতরা, আমার ফুয়ায় কইছে তো ফব খাইতো, নাইকল খানো পাওয়া যায়। হুরুতাইন আওয়ার বাদে এগুরে ফাটাইন অউ বাড়িত, যাও বাড়িত জিগাইয়া নাইকল বেচইন নি তারা। অতা করি করি কয়েক বাড়ি তাইন খুজাই লাইছইন, ইতা কেউ জানইন না আবার, ঘরর ভিতরে ভিতরে বইয়া বইয়া। ও তান আর মানছে না, কুনাখানো পাইছইন না, অউ চাচার ঘরো যাইতরা। তারারে গিয়া ডাইরেক্ট গিয়া কইয়া এগু ফাড়াই, এগু রাইত আখতা আইয়াও যাইবোগি। তান ভিতরে সাবার অইগেছে, ফুয়ায় কইছে ফব খাইতো। স্যান্ডেল ফিন্দিয়া গেছইন। কতখান যাওয়ার বাদে আখতা স্যান্ডেলে স্লিপ মারছে, বুড়া মা আছলা, ঠাস করি জমিনো পড়ি গেছে, অনর হাড্ডি ভাঙ্গি গেছে। আল্লায় শিফা দিছইন। বহুত জিগার করলাম, কিতা লাগিন তুমি মেঘো বারইলায়? ফিনি ফিনি মেঘ দের, আটালি ফেকরিবায় কিতা লাগিন বারইলায়? কুচ্ছু কইন না, কুচ্ছু কইন না, অতা লাগিন কইন না। যুদিন আমার কথা কই, অইন্য ভাইয়াইন্তে যুদিন রাগ করিলাইন, মা, মা, আমি কেন বাদে তর্জমা উঠাইয়া বুঝ পাইছি। কলকলে জিগার করলাম, কেন বারইছো? জাদুরে, তুই কইছত না নি ফব খাইতে? ইলা কনেওয়ালা কেউ পাইতা না। রাইত হুজাই যে সময় প্রোগ্রাম করতাম, 2টা 2:30টার সময় যে সময় প্রোগ্রাম থাকি আইতাম, আমার গাড়ি ঘরো বাড়িত হামাইতো, হামাইতে আর উঠানি লাগতো না। দরওয়াজা খুলিয়া দেখতাম আমার বুড়া মা, সাদা চুলওয়ালা মা বারই গেছে, আমার জাদু আইছে। রাইত ঘুমে ধরতো না। কিলা সিনায় আর জিগরে আমার ভাইয়াইন্তর দে, অউ মা বাপরে আলোক থইয়া হে ঘরো মাংস আর মাছ খায়। এক সাহাবী, জওয়ান সাহাবী নবীজির কাছে গেছইন, গিয়া কইতরা, ইয়া রাসূলুল্লাহ, আব্বার বয়স অইগেছে আর খালি কিতাকিতি করইন, বুড়া লাগে, খালি বকাবকি করইন। বাপর বিচার গিয়া দিতরা নবীজির কাছে। আল্লার নবী এক সাহাবীরে পাঠাইছইন, যাও, অউ যুবক সাহাবীর বাপরে ডাকাইয়া আনো। ই সাহাবী যে সময় গিয়া এনরে আনলা ডাকাইয়া, কুনুদিন আল্লার রসুলে ডাকাইন না, আখতা ডাকাইছইন, পরেশান অইগেছে। এনরে খালি জিগাইন, এরে কিতা অইছে, কিতা অইছে? ই বয়সো আমারে নবীয়ে ডাকাইতরা, কিতা ব্যাপার? তাইন কইন, আমি কইতে পারি না। বারবার জিগাইন, তাইন কইন, আমি জানি না কিতা লাগিন, আমারে তো কইছইন না, খালি কইছইন তুমারে আনবার লাগি। তুমার ফুয়ায় কিতা কইতে রে? ও কইতেউ অতীত মনো অইগেছে, অতীত মনো অইগেছে। ফুয়ারে কিলা ফালিছইন, কিলা না। আর আইজ অউ ফুয়ায় গিয়া নবীজির কাছে আমার বিচার দের। আরবর জমানাত আরবর মানষে খুব ডায়লগ কইতা, শের শায়রি। অউ ভিতরে ভিতরে তাইন ডায়লগ কওয়া শুরু করছে। জিব্রাইল সাত আসমানর উপরে থাকি আইছে। আল্লার নবীরে কইছইন, অউ সাহাবীর যে বাপ আইতরা, এইন ভিতরে ভিতরে কবিতা পড়িতরা, আইয়ারলে অগুন শুনিও। কইয়া তো তাইন গেছইনগি। মুরব্বী সাহাব আওয়ার পরে আল্লার নবীয়ে কইলা, যেগুন কবিতা তুমি পড়িছো ভিতরে ভিতরে অগুন শুনাও। তাইন পরেশান অইয়া বলে, ইয়া রাসূলুল্লাহ, আপনে কিলা জানইন? জিব্রাইলে আমারে কইছে। ইয়া রাসূলুল্লাহ, আমার তো আগেও ইয়াকিন আছলো, এখন ইয়াকিনর উপরে ইয়াকিন অইগেছে, আপনে আমার নবী। আপনে শুনাইন অগুন। সাহাবীর বাপে কইতরা, আওয়া তাফিনি, আপনে আমারে মাফ করউক্কা, আমি পারতাম না এগুন শুনাইতে। কইলা, লা আফুকা, আমি আপনারে মাফি দিতাম না, শুনানি লাগবো। তাইন কইতরা মাফি দিন, বাদ দেই না। কইলা, না, আমি বাদ দিতাম না। অউ বাদে তাইন অগুন শের পড়িছইন। তর্জমা অইলো, বেটা, তুই কুচ্ছু আছলে না, মেহনত করিয়া তোরে দুনিয়াত আনলাম। ও বেটা, তুই আটা জানতে না, তোরে আটা শিখাইলাম। ও বেটা, তুই খাওয়া জানতে না, তোরে খাওয়া শিখাইলাম। ও বেটা, তোর ভাষা দুনিয়ার কেউ বুঝতা না, আমি বাপে আর তোর মায়ে বুঝতাম। বেটা, তুই ধীরে ধীরে উঁচা অইতরে, আমরা ধীরে ধীরে সাফর অইছি। ও বেটা, তুই অলা গাছ অইছত, গাছে ডাল দেওয়া শুরু অইছে, আমরার ডাল ইতা ভাঙ্গা শুরু অইগেছে। বেটা, তোর ডালর ভিতরে রস আওয়া শুরু অইছে, আমরার ভিতরর রস অতা কাম করিয়া তোর শরীলো রস দেওয়াইছি। বেটা, তুই উঁচা অইগেছো, আমরা ঝুঁকি গেছি। তোর হাড্ডির ভিতরে ক্যালসিয়াম আইছে, আমরার হাড্ডির ভিতরে ক্যালসিয়াম ইতা শুকাই গেছে। তোরে ফলদার দরখত গাছ বানাই দিছি, আমরা কিতা অইছে, একদম মরা গাছ বনি গেছি। তোর ভাষা আমরা বুঝছি, আইজ তুই কস আমরার ভাষা বুঝস না। অতখানো পৌঁছিছইন। আল্লার নবীয়েও সাহাবী দিন কান্দাত বিচার দিছইন আইয়া, অনো ধরছইন। অলা ধরিয়া আল্লার নবী আগে ইয়াতাকাদ্দাম ইয়াতাআখার, আগা পিছা করছইন, লড়াইছইন, লড়িয়া ধাক্কা মারি অবায় হরাইছইন, হরাইয়া কইছইন, "ইবআদ আন্নি, চল ভাগ, দূর অই যা আমার অন্তা, কিন্তু বাফর বিচার লইয়া আইছো।" কি মাকাম মার্তবা। আমরা বুঝি না, বিচার দেই, বাফে অতা করইন, থুড়া বুঝাও না গাঁওর মুরব্বি অকলরে, আরে বাফে খাটি লাউক্কা না কেনে? অত তারা তো জন্নত নানি। পীরানে পীর আব্দুল কাদির জিলানী জিগাইন না, অত বড় কিলা অইলা? করে মার ছায়া আছলো। খাজা মুঈনুদ্দিন আজমিরি চিশতি, আইয়া কইতরা, "মা, অউ আতো আমার 92 লক্ষ মুসলমান বয়াত অইছে, আর অউ আতো 72,000 বিধর্মী অকলে ইসলাম কবুল করছে।" থুড়া বাদে মায়ে কইতরা, "বেটা, ইতা পাওয়ার তুমার কুছু নাই, ইতা সব আমার।" মুঈনুদ্দিন আজমিরি চিশতি কইলা, "মা, মুসলমান আমি করছি, বয়াত আমি করছি, তুমার কিলা অইগেলো?" মার চকুর বান টুটি যায়। কইন, "বেটা, যে সময় মাতিতে পারস না, খাইতেও পারস না, আমার সিনার রক্তরে আল্লায় দুধ বানাই দিছলা, অগুইন খাইয়া বড় অইছো। আর যে সময় তুই কান্দিতে আমার সিনার থাকিন আমার রক্ত দুধ বানাইছইন যেগুইন, অগুইন খাইবার লাগি আমি দুই রাকাত নামাজ পড়িয়া, অউ আউড়ে তোরে লইয়া পর্দার ভিতরে রাখিয়া আমার সিনাত তোর মুখ লাগাইতাম, রবর গেছে গিড়গিড়াইয়া কান্দিতাম, মওলা, আমার বাচ্চারে তুমি জমানার ওলি বানাইয়া দিলাইও। আর আমার চকুর পানি তোর সিনাত পড়তো, তোর মুখো পড়তো। আমি মার দোয়া আল্লায় ঘুরাইয়া দিছইন না।" কউক্কা সুবহানাল্লাহ। বাইজিদ বুস্তামি, বাফ মারা যাইন, পেটো থাকইন তাইন মার, থুড়া টেকা দিয়া যাইন, ভবিষ্যতে অগুরে বড় বানাই। এক উস্তাদর গেছে নিয়া দিলাইন, সংক্ষেপে কইয়ার। 12-14 বছর হনো রইয়া উস্তাদর লগে কন্ডিশন লাগাইন, এর ভিতরে ইগুরে আমার বাড়িত দিবা না, বড় আলিম বনার বাদে দিও। বড় আলিম বনার পরে 12 বছর, 14 বছর পরে আইছইন, আইয়া মায় 12-14 বছর বাদে ই বাচ্চারে পাইছইন, কত খুশি। বাড়িত হামাইয়া মারে কইতরা, "মা, 1 ঘন্টা 2 ঘন্টা যায় না, আপনে যুদিন আপনার দুধর হক আমারে মাফ করি দিলাইন।" 12 বছর বাদে আইয়া কইতরা, রইতা নানি বাড়িত, থাকতা নানি বাড়িত, মার খিদমত করতা, বুড়ি মা, স্বামী ছাড়া। আর আলিম বড় বনি আইয়া কয়, "মা, আপনে যুদিন আপনার দুধর হক মাফ করিয়া দিলাইন, বদদুয়া দেইন না যুদিন, তে আমারে পারমিশন দিন, আমি জঙ্গলো যাইগি, হনো ইবাদত করি আল্লার হক মাফ করাই দিমু।" মার কলিঞ্জায় কিতা কইবো? কয় বছর বাদে বাচ্চা আইছইন, আর মা বুড়া অইগেছে। অউ মায় কলিঞ্জাত ফাত্তর রাখিয়া কইছইন, "যাও বেটা, আমার হক মাফ করি দিছি, তুমি যাও জঙ্গলো গিয়া আল্লার ইবাদত করি।" কয়েক বছর রইছইন জঙ্গলো, ইবাদত করছইন, খানি না পাইলে গাছর ফাত্তা খাইয়া শরীলর কালার গাছর ফাত্তার লাখান অইগেছে। একদিন তান এলাকা বায় যাওয়া পড়লো তানর রাইত। কইলা, "চলো রাইত মারে দেখিলাই, মারে দেখিলাই।" রাইত গেছইন। গিয়া কইলা, "এখন রাইত মারে উঠাইতাম, এক তো মার খিদমতও করিয়ার না, হক মাফ করাইয়া আই গেছি, আর ঘুম থাকিন উঠাইলে মার কষ্ট অইবো। আচ্ছা মা, তাহাজ্জুদর সময় তো উঠবা না নি?" আগর মা অকলও আছলা তাহাজ্জুদ গুজার। অতা লাগিন মা অকলে বাইজিদ, আব্দুল কাদির জিলানি, বদরপুরি আহমদ আলী আর রাঙ্গাউটি জনম দিছইন। আর আমরার মা অইগেছইন ফিলিম গুজার। আমরার মা অইগেছইন ফিলিম গুজার, নেট গুজার। ইতার থাকিন জানোয়ার অকল ছাড়া কিতা জনম অইতা? ই ভান্ডার আসল। এই ভান্ডারওয়ালি যুদি দিনদার বনি যায়, তে আসামর জমিন আবো বাঞ্জ অইছে না, ইতা জমিন থাকিন আবার বদরপুরি আর বাসকান্দি আর রাঙ্গাউটি জনম লইবা। কিন্তু এই ভান্ডারওয়ালি ঠিক অওয়া লাগবো। আমরা নষ্ট করিয়ার আতো আমরার আওলাদরে, আমরার সমাজরে, আমরার সংস্কাররে। অউ যে সময় নলেদি পানি বার অইলো, বুঝিলাইছইন মা হজাগ অইগেছে, টক টক করলা। মায়ে ভিতরে থাকিন কইলা, "কে?" কইলা, "মা, তুমার বেটা বাইজিদ।" কইতেউ মার ছাত করি ধরছে। "কে আমার বেটা বাইজিদ? আমার এক বেটা আছলো, এগুরে তো আল্লার রাস্তাত দিলাইছি, আমার হক মাফ করি দি, আমার আর কুনু বেটাইন নাই।" ফুয়ারও ধরছে, মায় আর দরওয়াজা খুলছইন না। কুন মুখে খুলতা, কিলা খুলতা, কিলা বরদাস্ত করতা, সামনা করতা ফুয়ার? কান্দিতরা বইয়া। অউ ফুয়ায় কইলা, "চলো, মায় খুলছইন না, তে আর যাইগি।" অনেক জঙ্গলো গেছে, যা সৌত আওয়াজ আয়, "বাইজিদ, তুমি 40 বছর কিতা 40,000 বছরও যুদিন জঙ্গলো পাত্তা খাইয়া খাইয়া যুদিন তুমি আল্লারে খুশ করাত যাও, আমি আল্লা খুশ অইতাম না, আমি আল্লা খুশ অইমু। তুমার মার তুমি খিদমত করো, আমি আল্লায় জন্নত তুমারে দিমু। আর এই জন্নত যুদিন চাও তুমি, যাও তুমার বুড়ি মা, এই মার পাওর তলে।" কত বছর জঙ্গলো রইছইন, ওলি বনতে পারছইন না। ঘুরিয়া যে সময়ে টুটা হুয়া হৃদয় লইয়া মার কদমো আইয়া ঝুঁকিছইন, আল্লায় জামানার সুলতানুল আরিফিন, আল্লায় বড় বড় ওলি অকলর জিম্মেদার বানাই দিছইন। কউক্কা সুবহানাল্লাহ। মার মায়া রগর রেশার ভিতরে থাকে আওলাদর প্রতি। পাকিস্তানর এক সাচ্চা ওয়াকেয়া, কিতাবর মধ্যে লেখা, এক মার এক ছেলে সকালে খাওয়াইয়া ফুয়ারে বিদায় দিতা, সকালে ফুয়ায় কামো যাইতো, বিকালে আবার ঘুরি আইতো। সারাদিন মায় খাইতা না, বাট চাইতা ছেলে আবার পরে। ছেলেও হদ থাকিন বেশি মারে মায়া করতো, হদ থাকিন বেশি। ছেলেও কুছু খাইতো না, মার লগে আইয়া খাইতো। মায় সুরজ ডুবার পরেও ফুয়ার ইন্তেজার করতা। ফুয়া আইতা, ভিতরে থাকিন বুঝিলাইতা আমার ফুয়ার আওয়াজ। এই ছেলের আখতা কিতা অয়, এক ফুড়ির লগে সাক্ষাৎ অইযায়, আর ছেলে তার দিল ফুড়িরে দিলায়। ফুড়িগু আছলো বড় বাদ, কিন্তু ফুড়িয়ে জানে এই ফুয়ায় তার মারে বড় মায়া করে। ই ছেলের আর কেউ নাই। আর ফুড়িগুর পুরা দিওয়ানা বনি গেছে ফুয়া। একদিন ফুড়িয়ে কইলো, "হাছাউ তুমি আমারে বালা পাওনি?" কইছে, "ইতা কিতা মাত মাতো?" কয়, "পরীক্ষা করমু।" কয়, "যেতা পরীক্ষা করবা তৈয়ার আছি।" অউ পরীক্ষা কিতা করে? কয়, "তুমি তুমার মার কলিঞ্জার টুকরা আমারে আনিয়া দিতে পারবায় নি?" সিনা, কলিঞ্জা। মহব্বত নানি, মহব্বতে মানষরে আন্দা বানাই দে, বেহরা বানাই দে। হক না হক বুঝে না। অউ দুনিয়াবি মহব্বতর হাওসর কারণে কইছে, "দিমু আমি।" ইদিন মায় ইন্তেজার কররা বিকাল পর্যন্ত, আর ছেলে ছেলে বনিয়া আর না, এক ফেরাউন বনিয়া আর, চকুত মায়া লইয়া আর না, রক্ত লইয়া আর। খুব স্পিডে আইয়া অউ দরওয়াজা ঠাক করি খুলে। মায় খুলবার আগে বুড়ি মা দরওয়াজা খুলতেউ মুক্কাইয়া হবায় গিয়া চিত অইয়া পড়ইন। চিত অইতেউ বেটায় আর উঠিতে দেয় না, চাকু আর ছুরি দিয়া জিন্দা মার সিনারে ফাড়িলায়, কলিঞ্জা বার করে, ফুড়ির মহব্বতো কামিয়াব অইবার লাগি। অউ কলিঞ্জা অখান লইয়া যায়, আখতা উষ্টা খায়, বউত বড় কাম করের তো হো। আখতা উষ্টা খায়, কলিঞ্জার টুকরা পড়ি যায়, অউ টুকরার থাকিন গইবি আওয়াজ আয়, "बेटा, संभाल के चलना, कहीं गिर ना जाए, चोट ना लग जाए। बेटा, थोड़ा देखी सुनी चलो, তুমি উষ্টা খাইয়া পড়লে দুখ পাইবায়।" আর কলিঞ্জার টুকরা থাকিন আওয়াজ আয়। অউ মা আর অউ বাপ, আল্লায় ফরমাইতরা দুইওজন থাকিন একজন, ইয়া দুইওজনও যুদিন বুড়া অইযাইন, ইয়া একজন, তারার সামনে উফ কইও না। وقل لهما قولا كريما, বালা মাত মাতিও। অলা মাতিও, যেলা দূরই থাকিন বুঝা যাইতো, এক ফকিরে এক বাদশার সামনে কুছু খুঁজের। আর واخفض لهما جناح الذل, তারার সামনে তুমার পররে তুমি বিছাই দিও। সওয়াল অয়, মানষর পর আছে নি? তে আল্লায় ইনো পরর কথা কিতা লাগিন কইতরা? ইগু বুঝতে অইলে থুড়া শিকারি ভাইয়াইন্তর অনো যাওয়া লাগবো। যে সময় ফাক্কির উপরে গুল্লি করইন, এর আগ পর্যন্ত ফাক্কিয়ে কুনুদিন পর ইখান খুলে না। দালো বুয়ার বাদেও ফাক্কিয়ে পর সুকুড়িয়া আটাইয়া বয়। শিকারিয়ে যে সময় গুল্লি করে, সিনার অবায় হারাইয়া দুদিন বার করি দে, ফাক্কি ধড়াম দি জমিনো পড়ে। পড়ার বাদে ফাক্কির ডাকনা ইতা এখন আর চুকড়াইল থাকে না, এক সময়, ই সময় একদম খুলা থাকে। দেখবা বালা করি ফাক্কি মারি, একদম খুলা থাকে। এই ফাক্কিয়ে ডাকনা খুলিয়া কিতা কইতো চায়, অখান কইতো চায়, মালিক, শিকারি, আমার যতবিল শক্তি আছলো তো আমি পর আটাইয়া রাখতাম, এখন আমার আর কুছু রইছে না, আমি পর খুলি দিছি, তোর যেতা মনো চায় কর। অউ উদাহরণ আল্লায় দিতরা। তুমি বড় মুহাদ্দিস অই যাও না কেন, বড় engineer, doctor, lawyer, magistrate অই যাও না কেন, তুমার মা বাপর সামনে জখমি ফাক্কির লাখান একদম পর বিছাইল থাকিও। তুমি ইনো রুহুল ইসলাম, খতিব না, তুমি ইনো ডাক্তর না, তুমি তুমার মার বাপর ছেলে। তারার লাগি দোয়া করিও অলা। আল্লারে কইও, আয় আল্লাহ, ছোটবেলা যেলা তারা মায়া করছলা, মওলা, তুমিও তারারে অলা মায়া করিলাইও। যে মা বাপ, যার মা বাপ দুনিয়া ছাড়িয়া গেছইন গি আর নারাজ, বহুত আওলাদ ইলা মা বাপে মাতিতা না, নারাজ অইয়া গেছইন গি। ই মা বাপরে খুশ করবার তরিকা, হর নমাজর বাদে মা বাপর লাগি দোয়া করবা, হর নমাজর বাদে ইসালে সওয়াব হিসাবে মা বাপর লাগি কিছু ফাটাইবা। শুনো ভাইয়ে, বাইকও স্টার্ট দিছো, সূরা ইখলাস পড়া শুরু করবা, সূরা ফাতিহা পড়া শুরু করবা, সূরা নাস পড়া শুরু করবা, সূরা জিলজাল পড়বা, যত সূরা ইয়াদ আছে পড়বা। হাইলাকান্দি যাইতায় না নি? হাইলাকান্দি তুমার বাইকরে স্ট্যান্ড করবার আগে অউ গাড়িত বইয়া কইও, মওলা, লালাত থাকিন লইয়া অন এর ভিতরে যা তিলাওয়াত করছি, আমার মার কবরো তুমি আল্লাহ ইসালে সওয়াব হিসাবে পৌঁছাইয়া দিলা। ভাইরে, মাওলা খুশ অইবা, তারা কাঙ্গাল আর ফকির বনিয়া তুমার বায় চাইতরা, আমার ছেলে আমারে কুচ্ছু দিলে, তারার কুচ্ছু নাই। তুমি যুদিন থুড়া ইসালে সওয়াব দো, তুমি যুদিন থুড়া কোরআনর তিলাওয়াত করিয়া দো, আসান তরিকা। আপনে দোকানো গেছইন, অউ যাইতে সময় থুড়া পড়িয়া দোকানো হামাইবার আগে কইও, মওলা, যা পড়িছলাম মা বাপর রুহর মধ্যে দিলাইছি। মা বাপর কবরর জিয়ারত করবা গিয়া, মা বাপর কবরর জিয়ারত করবা গিয়া। ইলাও আওলাদ আছইন, বছর হা বছর যায়গি, মা বাপর জিয়ারত করইন না। পারি যুদিন আমরা ফজরর বাদে যাই, আর পারি না কমাস কম সপ্তাত তো একবার যাই। শুক্রবারকুর দিন গিয়া খুব বেশি মা বাপর কবরর পারো উবাইয়া কান্দি আর দোয়া করি তারার লাগি। আর অখান কই, মওলা, তুমি কইছলায় না নি, তারার লগে অলা বালা ব্যবহার করতাম, মায়া করতাম, যেলা ছোটবেলা করতা। ও মওলা, তুমারে কইয়ার মওলা, তুমার হাওয়ালা অইগেছে, তারার লগে অলা মায়া করো মওলা, যেলা ছোটবেলা তারা আমরার লগে মায়া করছলা। দোয়া করতাম আমরা। হযরত উসমানে গনি জন্নত আর জাহান্নামর তজকিরা শুনিয়া ইলা কান্দিতা না, কবরর পারো গিয়া যতখান কান্দিতা। সাহাবা অকলে জিগার করলা, ইনো গিয়া অত কান্দইন কেনে? দাড়ি পর্যন্ত ভিজাই লইতা। কইতা, "فإن القبر أول منزل من منازل الآخرة، فمن نجا فما بعده أيسر।" কবর অইলো আখেরাতর প্রথম সিঁড়ি। ইনো যে কামিয়াব অই যাইবো, এর বাদে যত সিঁড়ি আছে আসানি। আর فمن لم ينج, আর এই কবরো যে নাজাত পাইতো না, এর বাদে যেতা অইবো فما بعده أشد। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আল্লাহ তাআলায় যতর মা বাপ আছইন, তারার ছায়ারে দীর্ঘদিন আওলাদর উপরে বাকি রাখতা, সবে কই আল্লাহুম্মা আমিন। আর যতর মা বাপ দুনিয়া ছাড়িয়া গেছইন গি, আল্লায় তারার কবররে জন্নতর বাগান বানাইয়া দিতা, সবে কই আল্লাহুম্মা আমিন। আমিন। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار والمتقين والصالحين. আয় আল্লাহ, ইয়া রাব্বাল আলামিন, তুমার ঘরর ভিতরে বইয়া তুমার নেক বন্দা অকল লইয়া আল্লাহ, কোরআনে করিমর এক আয়াত, যে আয়াতো মওলা তুমি তুমার হক আর মা বাফর হক বয়ান করছো, আমি এক গুনেগারে আল্লাহ টুটা ফাটা জবান দিয়া অবায় হবায় থাকি জুড়িয়া মওলা উম্মতর সামনে পেশ করছি মওলা। আয় আল্লাহ, তুমি আল্লাহ আমরারে কবুল আর মঞ্জুর করিলাও। আইজকুর দিনকুর মেহফিলরে তুমি কবুল করিলাও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, জীবনর গুনাহ খাতা কসুরিরে মাফ করিয়া দেও। এই মেহফিলর মধ্যে বনেওয়ালা বহুত ভাইয়াইন্তর মওলা, জনম দুঃখী মা বাফ দুনিয়াত নাই মওলা। আয় আল্লাহ, দুয়ার দুইও জাগা আল্লাহ বহুতর নাই মওলা। কবরর মধ্যে কুন অবস্থাত আছইন তুমি বেহতর জানো মওলা। আইজকুর মেহফিল আল্লাহ, আইজকুর রাইতকুর মেহফিল আল্লাহ, আমরা সব জনম দুঃখী মা বাফ যতর গেছইনগি, তারার হক সদকায়ে জারিয়া হিসাবে কবুল করিলাও। যতর আয় আল্লাহ মা বাফ দুনিয়াত আছইন, তারার দীর্ঘদিন হায় আল্লাহ তুমি বাড়াইয়া দিলাও মওলা। মওলা, মা বাফরে তুমি মাফ করিয়া। আয় আল্লাহ, আমরা দুনিয়ার শান্তিতে রইতাম, আমরার মা বাফে কবরো আযাব করতা, ইখান কে বরদাস্ত করবো? জীবনো যা আমল করছি আল্লাহ, মা বাফর হক সদকায়ে জারিয়া হিসাবে দিলাই। আয় আল্লাহ, তুমি মা বাফরে আল্লাহ জন্নতি বানাই দিও। না খাইয়া খাওয়াইছইন, না ফিন্দিয়া ফিন্দাইছইন। ঠান্ডার মৌসুমো ঠান্ডাত রইয়া গরমো রাখছইন মুনি। আইজ ইতা সোনার চেহারা নাই। নবীজিয়ে কইতরা 70 বার দেখলে, 70 বার আল্লাহ হজ্জে মবরুরর সওয়াব দেও তুমি। আয় আল্লাহ, তুমি মা বাফর কবররে জন্নতর বাগান বানাই। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, তুমার ঘরো বইয়া তুমার কুদরতি পাও ধরিয়া কইয়ার বুলি, কুনু ভুলর কারণে তারারে সাজা দিও না, আযাব দিও না। আল্লাহ, কুনু ভুলর কারণে সাজা দিও না, আযাব দিও না। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, রাইতকুর ঘুম হারাম অই যাইতো, আমরা কষ্ট দিতাম বুলি। আয় আল্লাহ, আমরার কারণে নমাজও ছুটিছে, আমরার কারণে আল্লাহ ইবাদতও করতে পারছইন না, ইতা কারণে তুমি সাজা দিও না বুলি। মা বাফর কবররে জন্নতর বাগান বানাই দিলাও বুলি। আয় আল্লাহ, যতর মা বাফ আছইন মুনি, হায়াতে তৈয়বা নসিব ফরমাও, হায়াতে তৈয়বা নসিব ফরমাও। বনেওয়ালা ভাইয়াইন্তরে কবুল ফরমাও, সবর জায়েজ মাকাসিদে হাসানারে পুরা করিয়া দেও। আয় আল্লাহ, রাব্বাল আলামিন, এই মেহফিলরে কবুল ফরমাও। আয় আল্লাহ, এই মেহফিলর আয় আল্লাহ সওয়াব মদিনার কমলিওয়ালার কাছে পৌঁছি। যেটা কর্ম করলে নবীরে বারবার দেখা যায়। সোনার নবীরে যাহিরা দেখছইন আল্লাহ, সাহাবায়ে কেরাম অকলে। আমরা গুনাহ করি আল্লাহ, গুনার পাহাড় বানাই রাখছি। নবীজি আমরার স্বপ্নে আইন না বুলি। হে আল্লাহ, যেটা কর্ম করলে নবীজি খুশি মুখে আমরারে দিদার করায়, হে আল্লাহ, ওলা কর্মর তৌফিক আতা ফরমাও। মাদারিস, মাসাজিদর, মাকাতিবর হেফাজত ফরমাও। উলামায়ে কেরাম অকলর হেফাজত ফরমাও। আয় আল্লাহ, সোনার নবীর তুফেলে দুয়ারে কবুল ফরমাও। صلى الله على خير خلقه محمد وآله وصحبه أجمعين. আর মৌলানা সাহেবে বড় সুন্দর ওয়াজ করছইন, খুব জরুরি কথা অকল কইছইন। আমরা সবে আমল করার চেষ্টা করতাম, আল্লাহ পাকে আমরা সবরে তৌফিক দিতা। আর আগামী কালকে সকালে ইনশাআল্লাহ ওয়াজ অইবো, আমরা সব আওয়ার চেষ্টা করতাম। এখন আর জলসা আজকে রাত্রে আর বন্ধ থাকবে। বন্ধ করো। কিলা বন্ধ করো, বন্ধ করো, বন্ধ করো। আর নাই নি? দিয়া যাইও, আমি দিতাম পারবো না, শরীর।